আলহামদুলিল্লাহ ইতা কইলে কিতা অয়? হাদিস সহিহ, হাদিস শরীফর মাঝে রেওয়ায়ত, كلمتان خفيفتان على اللسان ثقيلتان في الميزان حبيبتان إلى الرحمن سبحان الله وبحمده سبحان الله العظيم। সহিহ বুখারী মুসলিম শরীফ, পড়ুক্কা সুবহানাল্লাহ। আল্লার রসুলে ফরমাইন, দুখান কথা মুখদি উচ্চারণ করলে এত সহজে উচ্চারণ অয়, কিন্তু ওজনর বেলায় এত ওজন, সাত আসমান আর সাত জমিন একখানো ওজন করাত গেলে যতখান ওজন অইবো, এর চেয়েও বেশি ই কথা গেনাইন, দুখান কথা। একখানর নাম সুবহানাল্লাহি ওয়া বিহামদিহি, আর এক কথার নাম সুবহানাল্লাহিল আযীম। পড়ুক্কা সুবহানাল্লাহ। আসমান আর জমিনর মাঝখানো যে ফাঁক জাগা কত হাজার হাজার মাইল পড়ি রইছে, আপনার আমার জবানদি কইতে দেরি অইবো, কিন্তু ফাঁক জাগা ভরতে দেরি নাই। পড়ুক্কা সুবহানাল্লাহ। যেদিন আমার বউ, ফুয়া, ফুড়ি, ভাই, বইন, মা, বাবা, আত্মীয় স্বজন, আমার বংশ বুনিয়াদে একটা নেকি আমারে দিতা নায়। আল্লাহ রাব্বুল আলামিনে দলিল দেইন, يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه। পড়ুক্কা সুবহানাল্লাহ। যেদিন আমার বউ, ফুয়া, ফুড়ি, মা, বাবা, ভাই, বইনে একটা নেকি দিতা নায়, এই দিন আপনার আমার জবানদি যেন বন্দেগি করছিলাম, এর নেকি নামায়ে আমলো দেওয়া অইবো। আর আমার আল্লাহ রাব্বুল আলামিনে জানাই দিবা, ادخلوها بسلام آمنين। পরম শান্তির সহিত আল্লার বন্দা অকল, বান্দি অকল আল্লার জান্নাতো ঢুকো। পড়ুক্কা সুবহানাল্লাহ। আচ্ছা, কুরআনর যে আয়াত পড়িলাম, বেশি বড় নায়, আমি অউ ঘরুয়া কিছু আলোচনা করমু আরি, বেশ দূরর দরকার নাই। يا أيها الذين آمنوا, আল্লায় ইমানদার অকলরে, আল্লাহ রসুলর উপরে যেরা ইমান আনছইন, অউ ইমানদার বন্দাবান্দিরে আল্লায় ডাকিয়া কইরা, হে ইমানদার অকল, قوا أنفسكم, তুমি বাঁচো, وأهليكم نارا, তুমার পরিবাররে দুজখর আগুইন থাকি বাঁচাও। পড়ুক্কা সুবহানাল্লাহ। আমি বাঁচতাম কিলা? আমরা অকল ইনো যেরা বওয়াত আছি, এরা অকলর খিয়াল অইলো আমি বাঁচতাম কিলা? অখানো তো আমরার প্রশ্ন অইলো আমি বাঁচতাম কিলা? আমি বাঁচতে গেলে পয়লা নম্বর শর্ত অইলো, পয়লা ইমান আনতাম আল্লার উপরে আর আল্লার রসুলর উপরে। فمن شاء فليؤمن ومن شاء فليكفر। যেরা আল্লারে আল্লা মানবো আর রসুলরে রসুলর মর্যাদা টিকাইয়া রাখবো, এরা মুমিন। আর যে মানষে আল্লার উপরে একিন রাখতো নায় আর আল্লার রসুলর মর্যাদা তনে কমাইয়া রাখবো, ومن شاء فليكفر, দস্তুর মতো এ কুফরি করি কাফির অইযিবো। পড়ুক্কা নাউজুবিল্লাহ। এরলাগি أنزلوا الناس منازلهم, মানুষরে যে যে মর্যাদার অধিকারী, মানষরে মর্যাদা দিতাম। আর সবর ঊর্ধ্বে অইলা নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। আল্লার রসুলর তাজিম এবং শান মান আমরার জেগাত বহাল রাখতাম, অখানর নাম অইলো ইমান। পড়ুক্কা সুবহানাল্লাহ। তো ইমান আনিলেওয়ার বাদখানো সবে হুজুর অকলে বয়ান দিছইন, আমি ঘরুয়া পরিবেশে দুখান মাত মাতি। আল্লাহ রাব্বুল আলামিনে জানাইন, পাঁচ ওয়াক্ত ইমান আনার বাদেউ তো অইলো পাঁচ ওয়াক্তর নামাজ, ঠিক আছে না নি সাব অকল? বুলে কিলা, أول ما يحاسب به العبد يوم القيامة بعد التوحيد عن الصلاة। পয়লা তৌহিদ সম্বন্ধে জিকানির বাদেউ জিগাইবা, তুমি নমাজ আদায় করছিলায় নি? বুলে, না রে বা। ফিরিস্তা অকলে যে সময় কবরো নেওয়ার বাদেউ তো যুগ জিজ্ঞাসা আরম্ভ অইবো, নমাজ আদায় করছিলায় নি? বুলে, لا أدري, ইতা কইতাম পারতো নায়। বুলে, তুমি কিতা করতায়? বুলে, মাতউক্কা না, আমি দুনিয়ার বড় বিচারি আছলাম। বুলে, কিতা করতাম? বুলে, এমনে যুদি কুনু চান্স পাইতাম, খালি আমি মানষর নমাজ বন্দেগির কুনু খিয়াল নাই, কিন্তু মানষে ডাকলে যাচিয়াও যাইতাম গিয়া। কিন্তু এর বাদখানো আমি নমাজ বন্দেগি ইতার খিয়াল আছলো না। বুলে, لا أدري, ইতা কইতা পারো না নি? বুলে, না। আল্লাহ রাব্বুল আলামিনে ডাক দিবা ফিরিস্তা অকলরে, এই ফিরিস্তা, ওবায় আও, আমার বন্দায় বন্দেগি উন্দেগি করছে না নি? বুলে, জি না, অত বন্দেগি উন্দেগি নাই। বুলে, তে এরে এক কাম করো, অ্যান্টি করাপশন মামলার আসামি বানাও। বুলে, অখন কিলা অইতো? বুলে, প্রান্তিক শর্ট দেও না। ইগুরে এমন উষ্টানি দিতায়, আর লাথিয়ানি আর কিলানি আর মুড়কানি অইতো। انطلقوا بعبدي إلى النار, ফিরিস্তা অকলে উষ্টাইয়া নিয়া এরারে জাহান্নামর আগ্নির মাঝে ফালাইয়া আল্লার জাহান্নামো পৌঁছাইবা। এই জাহান্নামো জ্বলার ভয়ে যে মানষে আল্লারে ডরাইয়া আল্লার গুলামির উপরে প্রতিষ্ঠিত রইছে, আমার আল্লায় কইন, "قوا أنفسكم", এ মানুষ দুজখ তনে বাঁচছে। পড়উক্কা সুবহানাল্লাহ। নমাজ নাই, যে মানষর মাঝে নমাজ নাই, তান ইসলাম আছে নি? তো মসজিদ সামনে, মসজিদর হক কতখান? মসজিদর হক 40 دارا أمامه و40 خلفه و40 عن يمينه و40 عن يساره। আপনার মসজিদর ডাইনে বামে সামনে পিছনে 40 বাড়ি অইলাগি মসজিদর প্রতিবেশী। পড়উক্কা সুবহানাল্লাহ। আজান অইলো, কিন্তু মসজিদো মানুষ নাই। কাতারে খালি দৌড়ইন। الجماعة من سنن الهدى لا يتخلف عنها إلا المنافق। আজান অইবো, আজান হুনলে কাতারে দৌড়িবো, মসজিদো আইতো নায়, জামাতে শরিক অইতো নায়। আরক অক্তর নমাজর ভিতরে তার নাম অইবো দস্তুর মতো মুনাফিক। মুনাফিকর ঠিকানা অইলো দুজখর একবারে তলর তাড়িয়াত। এই জাহান্নামর নিচর দরজাত পড়িয়া জ্বলার ভয়ে আজান হুনলে যে মানুষ জমাতো শরিক অইছে, আমার আল্লায় কইন, "قوا أنفسكم", তুমি বাঁচো, এ মানুষ বাঁচছে। পড়উক্কা সুবহানাল্লাহ। এখন আজান হুনলে কাতারে দৌড়ইন, কিন্তু নমাজো আইন না। মুসল্লিও তো বেশুমার এখন। কিছু কিছু মুসল্লি অইছইন, বাজারো গিয়া পড়ইন নমাজ, বাফর মুর তারার বাড়ি নাইলে পড়ইন না। ইতা এজাত মুসল্লি সমাজো আছে। বাজারো গিয়া পড়বা দেখবা, যে মসজিদো মোটামুটি অউ যেন অতা ইয়েও আছে, কুলু কুলু আছে, জিন্দেগিতে একদিন লইছে না। আর যেমনে দেখছে, হকলে লড়া, এখন কু একটাইও আটের না ফাটের, অতটা লইবো, লইয়া অগুইন নষ্ট করতো করি খালি দৌড়ের আর কুকার আর গুংরার। ইতা মানুষ আছে নি না নাই? মানুষ দেখায়। তে অউ যেন যে জিনিস অকল, বাজারো গি নমাজ পড়ে, আর বাড়িত আইলে নাই। ইগু কি জাত মুসল্লি? ইতা অইলো গি বাজারো গি পড়ে, ইতা আটকি মুসল্লি। ইতা বাজারো গি পড়ইন, ইতা আটকি মুসল্লি। আরক জাত মুসল্লি আছইন দুনিয়াত, এরা অইলা টাটকি মুসল্লি। টাটকি অইলা ফুড়ির বাড়ি, হান্দেশ দেওয়াত গেছইন, ফিটা দেইন, এরপরে ইফতারি উফতারি দেইন। ফুড়ির বাড়ি গেছইন ইফতারি দেওয়াত, যাওয়ার লগে এখন কুতো বিয়াই বিয়াইন এরা নমাজি। আর তাইন আসলে অত নমাজি উমাজি নায়। কইন দে আইজকু তো মাগরিব পড়িলেও লাগবো। মাগরিবর টাইম অইছে, ফুড়িয়ে রং বিরঙ্গর ইফতারির জুগাড় করছইন। ই বাড়ির ফুড়িরে যেন দিছইন, ই ফুড়ি নমাজি অলা, নমাজি, আল্লাওয়ালা, আল্লাওয়ালি তারার পরিবার। নামাজো যেমনে তো মাগরিবর অক্ত অইছে, নামাজ শুরু আরম্ভ অইছে, কইন দে করতায় কিতা, ফাউরিও লইলাম, করে কাত পড়তাম। এখন গিয়াও একামত দেওয়া আরম্ভ করছইন, আল্লাহু আকবার, আল্লাহু আকবার, হাইয়া আলাল ফালাহ, হাইয়া আলাল ফালাহ, আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ। নাতিয়ে হুনিয়া আইয়া তার মারে ঠেলাইয়া কয়, "আম্মা, তুমার বাফে দেখি নমাজ ইগুরে খসি ফালাইছইন এমনে উল্টা পাল্টা। ওদার অর্থা হদারে মারোরা, হদার অর্থা হদারে মারে।" ফুড়িয়ে বুঝিয়া কয় রে, খেসি ফালাইছে, আমার বাফেও গেছে বার ইফতারি দেওয়াত আইয়া এক টুকুত মারছিলা। ও আইজ আইয়া দেরাউ। মাতিস না বাবা রে, তুমার নানার মাথা উতা এখন ঠিক নাই। কইয়া ডাট করি খাওয়াইয়া গাড়ি ভাড়া দিয়া হলে বিদায়, তারাবির নমাজও তার বাফর মুর পড়তেও নাই। বুঝছইন নি? তে অউ এর বাদে ধরউক্কা উড়াতাড়ি করি পড়াইছইন। অউ মাঝে মাঝে ফুড়িন্তর বাড়ি, বইন বাগনির বাড়িত একদাগি মুসল্লিয়ে মাঝে মাঝে গিয়া আসর মাগরিব পড়ইন, বেটল খে। অউ এরা মুসল্লির নাম অইলা টাটকি মুসল্লির দল। আরক দাগ মুসল্লি আছইন, সিফা মুসল্লি আপনার। পঞ্চাইতে সিফা লইছইন, তিন শুক্রবার যুদি আও না তে আমরার মসজিদর ইমাম সাব তুমার বাড়িত পড়া যাইতা নায়, এরপরে তুমার তানর কুনু হুরুতা মুরুতা পড়াইতা নায়। পঞ্চাইতর সিফা লইয়া তিন শুক্রবার অন্তর অন্তর যেরা পঞ্চাইতর সিফায় গিয়া, যেরা আইন করছইন এরার কান্দাত, "আসসালামু আলাইকুম, দাদা ভালা আছইন নি?" "ভালা রে ভাই।" "আইছলে নি তুই?" "হ্যাঁ, হেদিন নু আইলাম।" ও হেদিন যেন আইছিল তিন শুক্রবারে আগলা। পঞ্চাইত বহাল রাখার লাগি তিন শুক্রবার বাদে আইজ অইয়া পঞ্চাইতর জ্বালা দের। অউ জাতর মুসল্লি অকল যেরা আছইন, এরার নাম অইলাগি সিফা মুসল্লির দল। আরক দাগ মুসল্লি অইলাগি ফাওয়াইলুল্লিল মুসল্লি। ইতা এক জাত মুসল্লি আপনার বেশে বা মানষরে দেখাই দেখাইয়া নমাজ পড়ে। দেখবা এমনে খেসি ফালাই দের, নমাজ পড়িয়া দুনি ফালাই দের। এরপরে নমাজো উবাইলে নমাজর তরতিব মতো নাই। এরপরে ধরউক্কা, অউ যেন আলিয়া কুরর জম, ফজরর আজান অইলে হতিতা পাইন, আর যুদি গরম উরম বালা পাইন, তে গিয়া মাঝে মাঝে আসর মাগরিব পড়ইন। অউ যেন যে ধরউক্কা কিছু ছাড়িয়া কিছু আছে, কিছু নার, কিছু এরা, এরা অইলা আলিয়া মুসল্লি। এই আলিয়া মুসল্লির ঠিকানা অইবো ফাওয়াইলুল লিল মুসাল্লিন আল্লাযীনা হুম আন সালাতিহিম সাহুন। আলিয়া কুর মুসল্লি অকল, মানুষ দেখাইয়া নমাজ পড়রা মুসল্লি অকলর ঠিকানা আল্লাহ রাব্বুল আলামিনে ওয়াইল দুজখো ফালাইবা। এই ওয়াইল দুজখো যাইবার ডরে যে মুসল্লি অকলে আল্লারে ডরাইয়া অর্থাৎ নিয়মিত নমাজখানরে কায়েম করছে, আমার আল্লায় কইন, "কু আনফুসাকুম", তুমি বাঁচো। আল্লার বন্দার বান্দি জাহান্নমর আগুইন তনে বাঁচি গেলো। আর এই পরিবারর মায় মুরব্বি অকলে ছোট ছোট বাইচ্চাইন্তরে দিক নির্দেশনা যেরা দিবা, "ওয়া আহলিকুম নারা", তারার দেখাদেখি হেরা যুদি আমল বদলিলাইতো পারে, বদ আমল, আমার আল্লাহ রাব্বুল আলামিনে তার পরিবাররেও দুজখর আগুইন তনে বাঁচাইবা। বুঝাইতাম পারছি নি সাব অকল? এখন অইলো নমাজ। যার মাঝে নমাজ নাই, তার মাঝে ইসলাম নাই। লা ইসলামা লিমান তারাকা সলা, আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম। যার মাঝে নমাজ নাই, তার মাঝে টোটাল ইসলাম নাই। এখন কই মুসলমানর ভিতরে মুসলমান অইয়া নাম দেরা। এখন মুসলমানি কিছু মাত মাতি আমি আমার আলোচনাটাত আই। আমরার মাযহাবর ইমাম আবু হানিফা সাব রহমতুল্লাহ আলাইহি কাবা শরীফর, হেরেম শরীফর অবায় ঘুরতে আছে। তে হেরেম শরীফেদি ঘুররা, হেরেম শরীফর এরিয়া, কাবা শরীফর এরিয়া তো আর আমরার অউ সীমাবদ্ধ নায়, বউত বড় এরিয়া আছে, ঘুররা। অউ টাইমে এক শিকারি বেটায় ধরউক্কা শুয়র খায়, শুকর চিনছইন নি সাব অকল? হারাম যে একটা খাইলে আমরার লাগি নিষিদ্ধ, সাফ হারাম, শুকর, খিনজির। হে বেটার লাগি হালাল, তার বাপে দাদায় 14 গুষ্টি নালে খাইছে। হে বেটায় তার যেমনে শুকর দেখছে, তো ধরউক্কা তীর লইয়া রওয়ানা দিছে, ধরউক্কা শুকরর পিছে মারি দিতো। শুয়রে আর পথ না পাইয়া দৌড়িয়া লুকাইতে গিয়া শেষ পর্যন্ত আমরার মাযহাবর ইমাম সাবর আগলাত লুকাই গেছে। পড়উক্কা সুবহানাল্লাহ। হায় রে, দেউক্কা, শুয়রেও মানুষ চিনে, মানষে মানুষ চিনে না, এমন এক জমানা আইছে। যেমনে তাইন মারি দিতা চাইছইন তীর, এই সময়ে শুয়র দৌড়িতে দৌড়িতে গিয়া লুকায় আমরার মাযহাবর ইমাম আবু হানিফা সাব রহমতুল্লাহ আলাইহির আড়ালে দিয়া। আত দি জিগাইলা, "রে, মারিস না।" বুলে, "ইমাম সাব, আমার ফৌত দাদা, দাদা, বাপ, আমি, আমরার লাগি ইতা হালাল, আমরা খাই। এখন হজর সময়ও নাই, আমি খাইলে কিতা অইবো?" বুলে, "না রে বা, আচ্ছা রাখ দেখি তে।" অউ ডাক দি জিগাইলা বুলে, "এক কাম করার দরকার রে শুয়র, তোর লগে, তোরে তো আর আমি বাঁচাইবার কুনু উপায় নাই। তবে এক কাম কর, কাইল কিয়ামতর মাঠো যুদি আমার কুনু বেনমাজি ভাইর সুরত ধরিয়া হাশরর মাঠো উঠি যাইতে পারস, তা অইলে আমি তোর লাগি সুপারিশ করতাম পারি।" লগে লগে আল্লায় শুয়রর জবান খুলিচ্ছইন। পড়উক্কা সুবহানাল্লাহ। শুয়রে জবান দি কয়, "ও ইমাম সাব, আমার ফৌত দাদা এক শুয়র, দাদা এক শুয়র, বাপ এক শুয়র, আমি এক শুয়র। আমি শুয়রর ঘরর শুয়রর পয়দা। হাশরর ময়দানর দিন শুয়রর আওলাদ অইয়া যুদি উঠিলে আমার কুনু হিসাব নিকাশ অইতো নায়। কেউরে কামড় মারি দিছি, লাত মারি দিছি, দুসা মারি দিছি, আমার সমকক্ষ যুদি আর কুনু শুয়র থাকে, তারে শক্তি দেওয়া অইবো, আমারে দুর্বল বানাইয়া হে ইভাবে তার হক আদায় করবো, মারবো, পিটিবো। কিন্তু আল্লার রসুলর উম্মতর মাঝে এক দাগ মানুষ, রসুলর উম্মত অকল এক অক্তর নমাজ তরক করলে 80 হুকবা দুজখর আগ্নিত পড়ি জ্বলবা। আমি দুজখর আগ্নিত জ্বলবার মতো আমার শরীরে মানতো নায়। শুয়রর আওলাদ অইয়া হাশরর ময়দানো উঠি যাইমু, কিন্তু বেনমাজির সুরত ধরি উঠিতাম নায়। আপনার সুপারিশর আমার কুনু প্রয়োজন নাই।" তিরমিজি শরীফর হাশিয়াত লেখা। এখন দেখা গেল, ধরউক্কা, শুয়রে ফানা চাইছে, বেনমাজির সুরত ধরতো না। আর মুসলমানর বাইচ্চাইন আজান অইলে ফাতারে দৌড়ে। আল জামাআতু মিন সুনানিল হুদা, লা ইয়াতাহাইয়িফ আনহা ইল্লাল মুনাফিক। মুনাফিক অইয়া দুজখর নিচর স্তরো জ্বলার ভয়ে আজান হুনলে যেরা মসজিদো আইয়া হাজিরা দিছইন, এরা অইলো পরহেজগার। পড়উক্কা সুবহানাল্লাহ। এখন আউক্কা নমাজ। এখন নমাজি আর বেনমাজির কিছু গুণ আছে। ঠিক আছে না নি সাব অকল? একজন নমাজি মানষর মাঝে আল্লার বড় মায়া। একজন বেনমাজি মানুষ বেটার বিয়া করতো করি পাগল। আল্লায় কোরআন শরীফো হুকুম দিয়া দিছইন, বিয়া করো যুদি তুমি তাইন একখান করবায়, দুখান করবায়, তিনখান করবায়, চাইরখান, এর বেশ নায়। ইলা বউত মানুষ আছইন, এক 18খান করিয়া বওয়াত। হুরুতা কতগু বুলে 44 জন। ইতা অভাব নাই তান। এখন কিছু নাইলে কমছে। বুলে কিলা, কোরআন শরীফো বিয়ার হুকুম অইলো মাসনা ওয়া মাসনা দুখান, ওয়া সুলাসা তিনখান, ওয়া রুবা চাইরখান। ফাইন খিফতুম আল্লা তা'দিলু ফাওয়াহিদাতান, যুদি না পারা যায় তে এবে একখানউ করো, আর একখান যুদি পারো না তে রোজা রাখি চেষ্টা লাগি পড়িতে হতে আর বিয়ার মাত মাতিও না। হেরানি আল্লার কি হুকুম আল্লায় দিয়াছে। মা, হে বেটায় বিয়া করছে, টেকা পয়সা সম্পদর কুনু অভাব নাই। তে সম্পদর অভাব না থাকার কারণে অখন এ মানুষটায় কিতা করছে, আল্লারও হুকুম অইগেছে, আজরাইল ছাড়িছইন, তান ইন্তেকাল অইতো। অখন আজরাইলে তো আর বইয়া ওয়ার হইতা নায় বুলে, হেইন বউত বড় ক্ষমতাশালী, হেইন অমুক, হেইন অমুক, হেইন অমুক, ইলা নায়। আইনামা তাকুনু ইউদরিককুমুল মাউতু ওয়ালাউ কুনতুম ফি বুরুজিম মুশাইয়াদা। এখন আল্লাহ রাব্বুল আলামিনর হুকুম অইবো, লগে লগে আজরাইল আইবা, জান কবজ করি লইয়া যাইবাগি। এখন ডিজিটাল পদ্ধতিতে আসমানর উপরে আর জমিনর নিচে যুদি কুনু পদ্ধতি তৈয়ার করইন, তে ই কুনু পদ্ধতি কামাইতো নায়, টাইম মতো জান যাইবো। এখন আজরাইলে জান নিবার সময় আইছে, বাড়ি তনে বারইছইন ক্ষমতা আলা বেটা, ঘুড়ার উপরে উঠিছইন, ছুটিছইন আগে দিয়া। তে ঘুড়ার আগে তো ঘুড়া আছিল, অখন না কার টার এই সেই বারইছে। ঘুড়ার উপরে উঠিছইন, গিয়াউ আজরাইলে পয়লা উঠতেউ কইন, "আসসালামু আলাইকুম।" "ওয়ালাইকুম সালাম।" এখন তাইন অখান তনে চক্কর দিয়া, অমনে ঘুরিয়া যেমন ধরউক্কা, এমনে অইন্য বায় চক্কর দিয়া, 2-3 কিলো চক্কর দিয়া অমনে আইতা। তাইন গিয়া যে সময় আরক জাগাত গিয়া হামাইছইন, হিনো গিয়াউ বেরিলাইছে গিয়া, "আসসালামু আলাইকুম।" কইরে, "আমি আইকিলা আর ই বেটায় আগে আইকিলা।" আবার গেছইন গি কতগুনি দূরই গিয়া ইচ্ছা সালাম, "আসসালামু আলাইকুম।" "তুই আস কিলা বেটা?" বুলে, "জি না।" ঘুরিয়া আরবার 3, 4, 5, 7 কিলোমিটার ঘুরিয়া বা কিছু আগে মাঝখানো রাস্তাত যেমনে আইছইন আর তান হুকুম অইগেছে গি জান যাইতো গিয়া। আজরাইলে আইছইন ইয়া সুরত, তান তো বদ খাসলতি মানুষ, তান বদ আমল। অলা আজরাইলে বেনমুনার সুরত ধরি বিজলাইয়া, বটগাছর গুড়িয়ানির লেখান ধরউক্কা রুম অকল বার করি বিজলাইয়া বদ সুরত ধরি আইছইন। আইয়া ধরছইন অলা ঘুড়ার লাগামো। "হ্যাঁ, তুই চিনস নি আমারে? ছড়ি লই যুদি দুনিয়া লই দিমু, চিনস নি আমারে?" কে বুলে, "তুই অখন চিনাইলি আমারে বা।" বুলে, "কে, তুমি কে?" বুলে, "আমার নাম আজরাইল।" বুলে, "ইতা কিতা কও বা? অতার লাগি তো আমি দেখিয়ার বারবার।" বুলে, "রেডি অই যাওগি, জান যাইতো গি তুমার এখন।" কয়, "তে এক কাম করো না, কিছু সময় থাকে, তে আমার সন্দুকর চাবি আর কিছু মূল্যবান জিনিসপত্র আছে, আমার বউ ফুয়া ফুড়ি অগিন্তরে দিয়াই গিয়া।" বুলে, "ইনো বউ আর ফুড়িন্তরে জিগাইবার সময় নাই, রেডি অই যাও।" জিত্তা বকরির গলা বায় জবা না করিয়া, পাও তনে চাইরো পাওয়েদি মাত্র কিছু কাটিয়া আর ছাল বার করিয়া টানিয়া ছুড়লে যেলা কষ্ট অয়, অলা 99,000 বকরির শরীরো যেলা কষ্ট অয়, দম যাইবার আগে দম টানর লগে অতখান কষ্ট আর দম পড়তে অতখান কষ্ট অইবো। ইমানদার মুমিন মুসলমানরে আল্লায় রক্ষা করবা। আর যে মানুষ নমাজ বন্দেগি আল্লাহ, আল্লার রসুলর হুকুম মতো জীবন যাপন করছে না, ইতা ই টাইমে জাখন্দনি আরম্ভ অইবো, বেইমান অইয়া দুনিয়ার তনে উঠিবা। ইতা ইমান লইয়া যাইতা নায়। এই ইমান লইয়া, ইমান না লইয়া, ইমান লইয়া যাইবার লাগি আল্লার গেছে ফানা চায় যে মানুষ, এরারে আল্লায় কইন, "কু আনফুসাকুম", তুমরা বাঁচো। আর ই পরোয়া যেরা করে না, অউ মানষরে আমার আল্লাহ রাব্বুল আলামিনে জানাইয়া দিয়া দেইন, "ও বন্দা অকল, তৈয়ার অই যাওগি, ফাইন্নাল জাহিমা হিয়াল মাওয়া।" তুমি তাইন জাহিম দুজখর এন্টি করাপশন আসামি অইয়া আল্লার জাহান্নামো দাখিল অইবায়। পড়উক্কা নাউজুবিল্লাহ। এখন দেখা যায়, ই ব্যক্তি খালি তার বউর গেছে গেল না, টেকা থইল না, চাবি দিল না, এই সেই কইয়া কইয়া তার মরি গেল দুনিয়ার কথা কইয়া কইয়া। পক্ষান্তরে আরকজন মানুষ অইলো গি নমাজি আল্লাওয়ালা মানুষ, কান্দর মাঝে, গাড়র মাঝে আল্লার বন্দায় ঘর তনে বারো এখান গামছা কান্দো লইয়া, আর আজানর টাইম অইগেলে আল্লার বন্দায় নমাজো গিয়া খাড়া অইযায়। মানষর বাড়িয়ে বাড়িয়ে ঘুরে, আল্লাহু করিম কয়, মানষে এক মুইট চাউল দেইন, অউ চাউলগুইন লইয়া আওয়ার বাদখানো, ধরউক্কা কয়েক বাড়ি ঘুরায়, গাঁও ঘুরার বাদখানো, অউ চাউলর বিনিময়ে আল্লাহ রাব্বুল আলামিনর হুকুম অনুযায়ী রাইত আর বিয়ান কুনু রকম তারার চলতে থাকে। মানষর বাড়িয়ে বাড়িয়ে যায়, নমাজর টাইম অইলে নমাজ আদায় করে। ওবা চাচাইন, ইনো কেরা রে বা? ওয়াজো আইছইন, তারার মাথাত তাজও নাই। ইনো আইছইন, তারার ঢং দেখতা পারি এক দাগ। আল্লাহ, আল্লায় হেদায়ত করউক রে পুত বাবায়। আচ্ছা, অয়। বারে যেরা আছইন, আইবা নি আপনারা, দয়া করি যুদি আইন তে ভালা অইবো, অউক্কা দোয়াখানো শরিক অউক্কা আইয়া। আর যুদি মনে করইন বুলি আমরা বউততা জানি, তে আর আল্লার মেহেরবানি দেউক্কা গি, নাইলে আগে তনে করউক্কা গি। মাঝে মাঝে বুলকি দেওয়া খারাপ। فإن فعل فقد دخل، أو كما قال عليه الصلاة والسلام। ভালা কাজো বুলকি দেইন যুদি, কল্লা বাড়াইন যুদি, তে আপনে পুরা হামাইছইন গি প্রমাণ। আর বাদে জেগাত গিয়া যুদি অলা কল্লা লাগাইয়া আর ইয়া আগে দিয়া আগুয়াইন, এরপরে মুগইর দেওয়া শুরু আরম্ভ করইন, কল্লা নিয়া চাওয়া আরম্ভ করইন, তে আপনে বাদ জিনিসো ঢুকি গেছইন বুলি প্রমাণ অইযিবো গি। ভালা কাজো আইছইন, কল্লা হারাইছইন, বুলকি দিলাইছইন আইতা, আর না অইলে হবায় ফাতারে দৌড়উক্কা। আপনার তো বউত বড় বড় যেরা আছইন, আমরা এক দাগ মানুষ অইবা আল্লাহ, আল্লার রসুলর আশিক, আর এক দাগ শয়তানর আশিক। আছে না এনে? যেরারে হি চাচায় মুরিদ করি থইছইন, বারে থাকবা, ইবায় আওয়ার তারার দরকারও নাই। আমরা কইয়ার না কেউরে। তবে ইনো মুখ পাতোয়াইয়া বেড়াবেড়ি আর গপসপ করইন না যেন। আপনারা গফু করলে অনো করিলাইন যেন 2 মিনিট, আমরা যাইমু গিয়া। তো আল্লার দরবারো লাখ লাখ শুকরিয়া আদায় করি। এখন অউ যেন ফকির, গরিব, মিসকিন ব্যক্তি মারা যাইবার সময় আজরাইল আলাইহিস সালাম আইছইন, একজন আরবির সুরত ধরি আইয়া গিয়াউ সামনে হাজির অইয়া সালাম দিছইন, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।" আল্লার বন্দায় কান্দে আর কয়, "ও আল্লার বন্দা রে, আপনে কে আইছইন? এমন পরেজগার মানুষ, আমি দীর্ঘদিন ধরি ভিক্ষা করিয়ার, মানষর কান্দায় কান্দায় ঘুরি, কুনু মানষে নি আমারে মুরব্বি হিসাবে কয়, আমি বেয়াদব অইগেছি। আমার ভদ্র ব্যবহার দেখিয়া মানষে এক মুইট চাউল বেশ আতে দেয়, আমার লগে, আমি মানষর লগে ভালা ব্যবহার করি, আমারে তো কুনু মানষে সালাম দেয় না। আইজ দীর্ঘদিন ধরিয়া আমি মানুষর সমাজো চলাফিরা করি, কিন্তু কে আইজ আপনে এত বড় শ্রদ্ধাভাজন ব্যক্তি অইয়া আমারে সালাম দেওয়াত আইলা?" লগে লগে অউ আরবির সুরত ধরি আজরাইল আলাইহিস সালাম আইছইন, তাইন কইন, "ও আল্লার বন্দা, আপনে আমারে চিনতা নায়, আমি অইলাম স্বয়ং মালাকুল মউত, আমি আইছি আপনার জানরে কবজ করবার লাগিয়া।" বুলে, "আপনে জান কবজ করবার লাগি যুদি আও রে ভাই, তা অইলে আমারে সালাম দিলায়, আমি তো একজন ভিখারি মানুষ।" বুলে, "দুনিয়ার জমিনো আপনে ভিক্ষা শিক্ষা করছইন সঠিক, কিন্তু আল্লার গেছে আপনে বড় সম্মানী মানুষ, আল্লাহ রাব্বুল আলামিনর কুদরতির পাও, সুবহানা রাব্বিয়াল আ'লা কইয়ানো আপনে সিজদা দিছইন।" বুলে, "এই যুদি ইলা থাকি থাকে, ও ভাই, আপনার জানে যুদি কুন্তা চায়, ইন্তেকালর আগে আমারে আল্লায় কিছু আগে পাঠাইছইন, আপনার জান কবজ করতাম। যুদি আপনার মনর কুনু আশা উম্মেদ থাকে, আমার লগে গফ করউক্কা।" বুলে, "ভাই, সময় কেমন আছে?" বুলে, "সামান্য সময় আছে।" বুলে, "ভাই রে, আমার মনর মাঝে বউত বড় আশা রে ভাই, আমি যে সময় আমারে সামান্য পানির ব্যবস্থা করিয়া দেও, আমি পানি দিয়া অজু পড়িয়া আমার জায়নমাজ অইলো আমার গামছা, গামছাত উঠিয়া সংক্ষিপ্ত আয়াত দিয়া আমি দুই রেকাত নমাজ পড়িলাইমু। আর হেশর সিজদাত যে সময় যাইমু রে ভাই, দুই রেকাতর সুবহানা রাব্বিয়াল আ'লা কইয়া যে সময় সিজদাত পড়মু, অউ টাইমে ভাই আজরাইল জান কবজ করিলাইও। হাশরর ময়দানর দিন যে সময় মানুষ হাশরর মাঠো উঠিবা, এই দিন আমি আল্লার কুদরতির পাওখানো মাথা লাগাইয়া যেন মাবুদ আল্লার দরবারো আমি হাজিরা দিতাম পারি।" আল্লার হুকুম, আল্লার বন্দায় সাথে সাথে ধরউক্কা পানির ব্যবস্থা, পানির নিকট গেলা। এরপরে আল্লার বন্দার হুকুম অইগেলো, নমাজো থাকা অবস্থায় ইন্তেকাল অইলো। একজন ইমানদার মানুষর মউত অয় সিজদা অবস্থায়, আর দুনিয়াদার একটা ভণ্ড মানুষর মৃত্যু অইলো দুনিয়াবি হালতে। এর লাগি আল্লার রসুলে ফরমাইন, "খাসিরাদ দুনিয়া ওয়াল আখিরা", দুনিয়া এবং আখিরাতে দুনিয়াদাররে আল্লাহ রাব্বুল আলামিনে ধ্বংস করিলাইবা। এখন আউক্কা, আমরা দুনিয়াদার, নমাজর বাতাসও নাই, রোজারও ইতার খিয়ালও নাই, কিন্তু আইজ আমরার নাম মুসল্লি হিসাবে আছি। বুলে কিলা কিতা করা যায়? আমরা মুরব্বি, কুল্লুকুম রাইন ওয়া কুল্লুকুম মাসউলুন আন রাইয়াতিহি। আমরা প্রত্যেক দায়িত্বশীল। আমি আমার বউর মুরব্বি, আমার পরিবারর মুরব্বি, আপনারা যেরা, আমরা যতজন বওয়াত আছি, আমরা প্রত্যেকর দায়িত্বশীল। পড়উক্কা সুবহানাল্লাহ। আমারে হাশরর মাঠো যে সময় জিকাইবা, "ওবা, ও মুরব্বি", কইতা নায় নি? বুলে, "ও ডাগরর মুরব্বি।" বুলে, "জি।" বুলে, "দুনিয়াত থাকতে কিলা কিতা করতায়? নমাজ মাজ?" বুলে, "আল্লাহ, মোটামুটি আমি ইয়ে করতাম, আর চাইরোবায়দি আচার বিচারে বরে আইতাম নায়, যাইতাম গি।" বুলে, "তুমার বউয়ে নমাজ মাজ পড়ছিলা নি?" বুলে, "জি না।" "তুমার ফুয়া ফুড়িন্তরে তাকিদ করছিলা নি?" বুলে, "জি না।" অউ লগে লগে আল্লায় ডাক দিবা, "ইনতালিকু বিআবদাইনি ইলান নার।" বুলে, "অগুইন্তরে, অউ বুড়া বুড়ি যা আছইন, অগুইন্তরে ধরো রে, ধরিয়া বান্ধো। আর উষ্টাইয়া দুজখর আগ্নিত ফালাও।" প্লান্টিক শট দেওয়া অইবো, ঝুপ করি গিয়া দুজখর আগ্নির মাঝে পড়বা। আমার আল্লায় জানাইন, "ওয়া মা আদরাকা মা সাকার।" তুমরা সাকার দুজখ চিনো নি? লা তুবকি ওয়ালা তাজার, ফিসকিয়া যাইতে দেয় না। লা তুবকি, বাকি রাখে না। ওয়ালা তাজার, ফিসকিয়া যাইতেও দেয় না। লাওয়াহাতুল লিল বাশার, ই মানষরে চেং মাছ যেলা, আপনার লাডি মাছ যেলা, অউ যে ইয়র মাঝে, চুলার মাঝে দিলে আমরা চাটনি খাই, দেখছইন নি? ভর্তা খাই। অউ ভর্তা খাইতে সময় ইটারে হিজাইতে গেলে দরকার অইলো গি চুলার মাঝে রাখছইন, তেড়া অইলে সুজা, সুজা অইলে তেড়া অইয়া তান শরীর নরম অইগেলো যে সময়, এর বাদে ভর্তা খাওয়ার উপযুক্ত অইলো। আল্লায় কইন, "তুমার তানরে অলা ঝলসাইলিমু ভর্তার লাখান।" আলাইহা 19। কুরআনর আয়াত। আমার আল্লায় কইন, জাহান্নামর মাঝে আমি 19 জন দারোগারে আল্লায় তৈয়ার করি থইছি। ওয়া মা জাআলনা আসহাবান নারি ইল্লা মালাইকা। এই ফিরিস্তা অকলরে একমাত্র কিল, মুকর, লাত, উষ্টা, এরপরে ধরুকা যা পানিশমেন্ট দেওয়ার মতো ই ব্যবস্থা আমার ফিরিস্তা অকলে করবা। এই জাহান্নামর আযাবর ভয়ে যে মুসলমানর বাইচ্চাইন্তে আজান হুনলে নমাজি হিসাবে আল্লার ঘরো গিয়া হাজিরা দিছইন, যদি অসুবিধা দেখা দেয়, বাড়িত পড়ছইন, মা বইনরে নমাজর লাগি তাকিদ দিছইন, আমার আল্লায় কইন, "কু আনফুসাকুম", অউ তুমি বাঁচলায়, "ওয়া আহলিকুম নারা", আর হেরারে তাকিদ দেও পরিবারর, তারাও দুজখ তনে বাঁচছে। পড়েন সুবহানাল্লাহ। মা, এখন কুনু নমাজর কুনু ব্যাপার নাই। বুলে, মুরব্বিও না অইলে অইছে। মুরব্বি কয় জাত, বিচারি কয় জাত? কোরআন শরীফো আল্লাহ রাব্বুল আলামিনে জানাইন, "ওয়া ইজা হাকামতুম বাইনান নাসি আন তাহকুমু বিল আদলে।" মুরব্বি অইয়া যেরা বিচারর দায়িত্ব পালন করবায়, তুমার তানর লাগি, "ওয়া ইজা হাকামতুম বাইনান নাসি আন তাহকুমু বিল আদলে।" ন্যায়পরায়ণতার সহিত তুমি তাইন ইনসাফ বিচার করিও। মা, ন্যায় মারাইবার কাম নাই। ছাগলে মনে খাইছে ধান অয়, বরুয়া আরম্ভ অইছে। আর নাইলে অবায়দি কিছু রুইছইন মনে কয় বাউশ খেত খাই ফালাইছে, যে বেটায় ফলাইছইন বেটার কইলজাত জ্বলের না নি, দিয়ে হোক আছে কষ্ট ফলাইতে গিয়া। ছাগলে খালিছে, খাওয়ার বাদে এমন এক পরিস্থিতি আরম্ভ অইছে, একজনে আরোজনরে ধরিয়া, ধরো কিতা অইছে? তে পয়লা নম্বর অইলো গালি আইবা কত করি। মুসলমান অউ দেখউক্কা কি সুন্দর গাইল, ইতা ই জাত নি? তুমার গালিতে গালিতে ধরউক্কা, একজনে আরজনরে গালিছইন, তোর বাপ, তোর দাদা, তোর 14 হুর, হেষে আত অলা বার করি, তোর বাপর মুখ। ইতা দেওরা আছইন নি? ইতা গাউত গেলে এখন ইমাম সাব নায়, ইমাম সাবর বাবা দেউক্কা কিতা অয়। গাউর মুরব্বি নায়, মুরব্বির দাদা দেউক্কা কিতা। কিন্তু খোয়াত যেন লাগছে ইখান আর ফিরের না। ওয়াইজা আহাদা গাদারা, ওয়াইজা খাসামা ফাজারা, আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম। মুসলমানর মাঝে এক দাগ মানষে অশ্লীল ভাষায় গালাগালি করবো, এরা মুসলমান না, এরা অইলো গি দস্তুর মতো মুনাফিক। পড়উক্কা নাউজুবিল্লাহ। তেউ যেন যে জবানটারে যেন নষ্ট করলাম, বাপ, দাদা, 14 গুষ্টি তুলিয়া, বেটিন্তে বেটিন্তে লাগবা দরবার যে সময়, অউ দিছি তোর বাপর মুখ, অউ তোর দাদার মুখ। মা, অউ যেন যে জিনিস শুরু আরম্ভ করছে, এরারে সহিহ বুখারী এবং মুসলিম শরীফর দলিলে পুরা মুসলমান কওয়া যায় না। আল মুসলিমু মান সালিমাল মুসলিমুনা মিন লিসানি ওয়া ইয়াদি। প্রকৃতপক্ষে এরা মুসলমান যেরা নিজর আত দিয়া এবং জবান দিয়া আর একজনর ক্ষতি করে না। আর আত দিয়া আর জবান দি যে মানষে গালিয়া ইতরি, এরপরে অশ্লীল ভাষায় গালাগালি করে, এরা পুরাপুরি মুসলমান নায়। এই পুরাপুরি মুসলমানিত আইবার লাগি আল্লাহ রাব্বুল আলামিনর মহব্বতে যে মানষে অউ বাদ খাসলতখান ছাড়ি দিছে, আমার আল্লায় কইন, "কু আনফুসাকুম", এ মানুষ বাঁচছে, আর তার পরিবারর মানুষ যুদি সুজা অইযায়গি, তে তার পরিবারও বাঁচছে। পড়ুক্কা সুবহানাল্লাহ। এখন অইলো বিচার ই মুরব্বি অকলর মাঝে, হায় রে মুরব্বি। হাশরর মাঠো আমি মুরব্বি, আমার পরিবারর ডাক দিবা, "কিতা রে ও, তুমার ব্যাপারে কিতা?" বুলে, "না, আমি তো যাইতামগি বিচার আচারো।" বুলে, "বিচার কি জাত বিচার করতায়?" বুলে, "বিচার মাতিও না। বিচারর মাঝে এখনকুর যে জমানা আইছে, যুদি এক কাপ চা খাওয়াইলতা পারইন, তে ডুলাই উলাই দিবো বিচার। আপনারা ইতাত না অইলে আর বায় দুনি অইলে, আমরা ইতা বায় দুনি অইলে ইতারা।" আচ্ছা নায় নি? বুলে, "কিলা এক কাপ চা খাইলে, কইছো তো, ঠিক, ঠিক কথা কইছো।" বুঝছইন নি? মনো কয় দরবার লাগি গেছইন গি দুই পরিবারর দুইজনে। লাগার বাদখানো সকালে গেছে বেটা দোকানো লবণ আনতো করিয়া। হে বেটা গিয়া সকালে ঘুম তনে উঠি, যে ভাঙ্গা দোকান যেখান আছে সড়কর ফেটনাত, নিরাই বই রইছে এলা। নিরাই বইছে, বওয়ার বাদখানো আল্লার বন্দা এমনে বইয়া, "এ কাইলকু কিতা বেটাইন হুনলাম তুমরা দরবার করলায়?" বুলে, "অয়, অয়।" হে বেটায় ইজ্জত রক্ষা করতো পারে না, মানষর সামনে গেছে লবণ আনতো পারি, হে বেটায় গিয়া লাগি গেছে, ই ঘুম তনে উঠি চকুত একবারে ফেসরা উসরা লাগাইল। নমাজ উমাজ তো আর তেমন বেশ লাগের না। সকালে ঘুম তনে উঠি চোখ মুছি মুছি গেছে গি বেটায়, আল্লার মেহেরবানি, চা খাইতো। চান্সে পায় দুইতে মানষে খাওয়াইতে দুই তিন চাইর কাপ খেচি দিল। হি বেটা আইছে, বেটায় তান জিনিস নিতো পারি, ই বেটা বেহুশ বেকার, ই অইছিল। হুন, তোর বাপর লগে আমার কি জাত সম্পর্ক আছে? তোর বাপর লগে কি সম্পর্ক হুনছি রে বেটা? মাতি না, মাতি না, তুমরা হুনাও না বেটায়। কয় রে, দেখরায় নি। আচ্ছা, হুনছি কাইল, তোরে বুলে ঠাউয়াইলাইছি। দেখি চাচারে এক কাপ চা দেও চাই। কয় রে, ও চান্সও ফালাই দিল। হ্যাঁ, চান্সও ফালাইছে। দেও, এক কাপ চা দেও চাচারে। চাচায় চা এক কাপ খাইলা। খাইবার, "না রে বউ, চা জানে কর না রে বাবা। এখান কাম করার দরকার আছে। দেখছাই বেটা আর কুনতা আছে নি?" কই এমনে বারিক বারিক চোখ দি এমনে এমনে চায়। চায়, ও যেন রাইত যেন রুটি রইছিল যেটা, ওটা পরোটা। ইটা সকালে খালি গরম করে মনে হয় 20, 30, 40টা। হগে গরম করে, এমনে চায় হগিনতে দি মারি তো রুটি দুইটা। "না রে পুত, সকালে আমলা ফিকা খাওয়া যায় না। দেখছাই এ ফুটা চা, ইয়ো।" দিলাইল রুটি দুইটা। বাপরে, বেতলা রুটি। দাঁতে দি এমনে টানার লগে আঁটু দি ছুড়া যার না। চাচায় খার। এর বাদে কয়, "বাবা রে, যে তরকারি যে আছে, কবি, এরপরে বেগুন, ওটা দি বানাইনি, তার নাম কিতা জানে? বাজি। দিলা, ওটা এক কট্টা দিলা রে পুত, আর ওখান দিলা।" হিগে মাতছিল, বেজা করছে আর কি। এখন ইয়ো খাইল আপনার বাজি এক কট্টা, আর এক পেরিস আর ইয়ো ওটা কিতা যেন কয় রুটি। চাও আরো আল্লার মেহেরবানি দুই এক কাপ খাইছে খাইয়া। আল্লায় রাখছে বেটা, এই হুন, এবো আল্লায় আমারে রাখছে। আল্লায় কয়, "নিজে ইতা করে আনে বা।" ولا تصعر خدك للناس ولا تمش في الأرض مرحا। লুকমান আলাইহিস সালামরে তান ছেলে, লুকমান আলাইহিস সালামে তান ছেলেরে কইয়া দেইন, "ওয়ালা তুসাইর খাদ্দাকা লিন্নাস।" বাবারে, ঘৃণা করি চাইও কুনুদিন মানষর গেছ তনে তুমার চেরাখান ফিরাইবায়। ফলনার আছে, ফলনার নাই, ধুর, ইগুর বালা নায়, তে ই নায়, তে এমনে খানি আড়ে চাওয়া, ইতা বালা নায়। এখন উদ্দেশ্য অইলো, "ওয়ালা তুসাইর খাদ্দাকা লিন্নাস", ঘৃণা করি চাইও কেউ কেউর গেছ তনে কেউর চেহারারে ফিরাইবায়। "ওয়ালা তামশি ফিল আরদি মারাহা", বুক ফুলাইয়া জমিনো আটিবায়। "ইন্নাল্লাহা লা ইউহিব্বু কুল্লা মুখতালিন ফাখুর।" আমার আল্লায় ফরমাইন, ই যেন সূরা লুকমানো ই ঘটনাটা আইলো, লুকমান আলাইহিস সালামে জানাইছইন, আল্লায় কইয়া দিছইন, অহংকারী বড়াইআলা মানষরে আল্লায় মুটেও বালা পাইন না। "ওয়াকসিদ ফি মাশইকা", কইয়া দেইন ফুয়ারে বাপে, "ও বাবা, চাইও তুমি বাড়াবাড়ি করবায়। واقصد في مشيك, যে কুনু কাজ কর্ম করতে সময় বেশি উঁচা বায় উঠিও না, লামা বায়ও যাইও না, মধ্যম পন্থা চলি, মধ্যম পন্থা অবলম্বন করো। واغضض من صوتك, বাবারে মাততে সময় বড় বড় করি আওয়াজ দিও না, উল্লই করিয়া গর্জিয়া মাতিও না। إن أنكر الأصوات لصوت الحمير, গাদ্দায় যেলা গেড় গেড়ি ডাকায়, উল্লই দেয়, চিৎকার দেয়, তুমি ই জাতর ভাষারে পরিহার করিও। আল্লাহ রাব্বুল আলামিন তুমার তানরে, আমার আল্লাহ রাব্বুল আলামিনর দয়া তনে তুমি বঞ্চিত অইতায় নায়। আইজ আমরার ভাষা হল্টিউ গেছে কি নায় নি অলা? যেইন বড় করি মাততা পারবা, তাইন বড় মুরব্বি। বাপরে, এখন গেছে গিয়া, "এ বেটা হুন, আল্লায় এবো আমারে রাখছে।" লেখিতা হইতে বাড়িত গেছইন, যাওয়ার বাদে জিগাইছে, "আমার বাড়ি বে এই যান।" "ওই আইছি রে বাবা, আইছি, আইছি।" বাড়িত যেমনে চাচা রওয়ানা দিছইন, আলহামদুলিল্লাহ। বাড়িত যেমনে হামাইছইন, হামানির বাদ খানো গিয়া জিগাইন, "কিতা অইছে?" বুলে, "আমার তো ঠাউয়াই লিছে বাবা। ও, আমি এবো আল্লায় রাখছে বেটা, হুন, এবো মরছি না। এক কাম কর, তোর বউ কই?" বুলে, "অইনু।" বুলে, "উরির লত আছে নি, থাকতো না অনে। সিরিলা গর্দনা বায় দি যা, চল, বারোই দিতাম কি।" কইও মুলে হাজার আল্লায় দিলে, আনাইলে সিলেট। গিয়াও ধরউক্কা সিরিয়া। এখন ইটার নাম দিছইন ধরউক্কা কিতা, ও যেন নারী এবং শিশু নির্যাতন মামলা। চাচারে এমন দেওয়া দিছে, বুঝছইন নি? আইজ 9 মাসর মাঝে চাচায় খালি ধরউক্কা ডালির পানি আর আটা রুটি খাইতে আছে। আর টেকা হারছইন ধরউক্কা নিয়া অন্তত পক্ষে ধরউক্কা 3 লাখ খরচ করি আর যে চাচা আর বারোয় না। আর হিনো উকইনে আটাইলে উলসে খাইয়া চাচারে এমনে ফুলাইয়া এমনে বটবটা করি তিরাস। তে এই যেন যে জিনিস মানুষটায় করলো কিতা, দুইটা রুটি খাইছে, এরপরে ধরউক্কা চা এক কাপ খাইছে, আর বাজি ধরউক্কা এক প্লেট খাওয়ার বাদে আল্লার বন্দা ই দশা মানষর ঘটাইয়া একজনর ক্ষতি করাইলো আইলো। আইতে সময়, "ভাতিজা, আমারে এক 2000 গু টেকা তাহলে দিছে রে ফুত।" "আমি দিলাইমু বেটা, দেখছত নি, চাচারে দিলাইছি।" 2000 টেকা আনছে, আনার বাদ খানো তো তার অভ্যাস অইলো কি, যেন মাতে অনো মোটামুটি থুড়া থুড়া পায়। সমাজো ইলা খাওরা মানুষ আছইন নি না নাই? ইতা খাওয়া শরীয়তে হালাল না হারাম? কোরআন শরীফো আল্লায় কইন, "ওয়ালা তাকুলু আমওয়ালাকুম বাইনাকুম বিল বাতিল।" কোরআনো আয়াত। জোর করিয়া না, এরপরে প্রতারণা করিয়া যে কুনু কৌশলে কুনু মানষর ই জিনিস খাইও না, ইটা সাফ হারাম। তে বেটা ইগু মুসলমানর বাইচ্চা ইগু হালাল করলো কিলা? বাপরে, বেটায় গিয়াও আনছে। আল্লার মেহেরবানি। বাজার তনে আইতে সময় লইছে আপনার ফরাসর বীজ বার অইছে, গোয়াল মাছও বার অইছে। এরপরে ফরাসর বীজ আর গোয়াল মাছ। আর অউ যে দেশি মুরগ, ওটা একটা লইছে, লইয়া বাড়িত আইয়া আর ইয়া কয় রে, "কাম করো, আল্লায় দিলে আনছি।" জিগাইন তাইন, "ইটা কানো পাইলা?" "ধুর, মাতিস না, আকল তাহলে পাইতে না। খারায় গিলা, অত জীবন দশা, আমি তো ওটা করি খাবার আবু।" বুলে, "কিতা করি খাবার আবু?" বুলে, "গেছলাম গিয়া, অমুকরে থইয়া আইছি, চাচারে নাটা লাগাইয়া।" বুলে, "তে বালা করছো।" বাপরে, ফরাসর বীজ দিয়া আর গোয়াল মাছ দি চাচায় খাইছে। খাইয়া রাইত মনে কয় বেশি ঠান্ডা, অখনকুর সময়র লাখান পড়ছে, আর আখতা দেখা গেছে, মনে কয় প্রেশারে একজরা, মনে কয় উপরেদি মারছে, নাইলে তলেদি লামছে। পেশাবো গেছে, "ধরো বে, ধরো রে।" কইয়া আর ইয়ার মানে আত না লড়াইয়া ডাইরেক্ট মারিছে, তুতা অখান গেছে গি কানর গুড়ি অইছে। তুতা গেছে গি ওবায়দি, পাও অখান লটকি গেছে গি, ধুম মারি পড়ছইন, মাটিত পড়ি ছাটাছাটি করিয়া খালি এমনে। জিগাইন, "ইতা করো কিতার লাগি?" বুলে, "এখন মাতইন না, তুই না লইয়া গেছে, ডাক্তার সাবর গেছে।" বুলে, "না, ইরেও একবারে ডাইরেক্ট মগজে উঠি গেছে।" এখন যদি অইন্য কুনুবায় যাও, গেছে সিলেট বড় ডাক্তার সাবর গেছে, ইতা তো ইতা নায়, যাও গি ঢাকাত অ্যাপোলো হসপিটাল। চাচারে লইয়া গেছইন অ্যাপোলোত, নিয়া নাকারি বায় লাগাই দিছইন, ওরা কিতা ওদের নাকারি লত ওটা লাগাইয়া আর জিগাইন, "কিতারে খবরাখবর?" বুলে, "না, মোটামুটি এখন দেখিয়ার।" রাইত 3টা 10 মিনিট বাজছে আর চাচা ডাটটা লাগছইন কিতা, দম গেছে গি চাচারে। বুলে, "কিতা?" বুলে, "এখন গেলা গি।" মা, হেদিন নু বুকুত তাবাইলায় তুমি আছো রে বউ। আইজ দেখা যায় ফরাসর বিষ আর গোয়াল মাছ খাইয়া চাচা রাইত 3টার সময় অ্যাপোলো হসপিটালো সেফটা লাগি দিলায়। আছে না, ইলা সমাজো আছইন না নাই? তে অউ যেন পরর হক খানেওয়ালা মানুষ যে মানষরে, "মান গাশশানা ফালাইসা মিন্না", আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম, যে মানষে প্রতারণা করে, ধুকাবাজি করে, আর অউ হালতে মানষে খায়, ইটা শরীয়তে খাওয়া হালাল না হারাম? হারাম। কোরআনো আল্লায় দলিল দেইন, কোরআনো আল্লায় কইন, "কুলু মিন তাইয়্যিবাতি মা রাযাকনাকুম।" খাইলে তুমরা পবিত্র হালাল বস্তু বাছি রিছি খাও, বটে সটে খাইয়া তুমরার শরীররে দুজখর খুরাক বানাইও না। অউ ডরে যে মানষে ই জাতর হারাম খানিরে পরিহার করছে, হারাম কার্যক্রমরে ধরউক্কা ছাড়ি দিতো পারছে, আল্লায় কইন, "কু আনফুসাকুম", অউ মানুষটা বাঁচছে, "ওয়া আহলিকুম নারা", তার পরিবারও দুজখর আগুইন তনে বাঁচছে। পড়ইন সুবহানাল্লাহ। আমি বুঝাইতাম পারছি নি সাব অকল? সমাজর মাঝে, মুসলমানর মাঝে বউত মানুষ আছইন, তাইন নমাজও নাই বুলে বিচারি, তাইন বিচারি, এরেদি বুকুত থাপাইয়া বিচারি। আল্লার রসুলে জিগাইন, "আল কুদাতু সালাসাতুন", বিচারি অইলো তিন জাত, "ওয়াহিদুন ফিল জান্নাতে", এক দাগিরে আল্লায় বেহেস্তো নিবা, "ওয়া ইসনানে ফিন নার", দুই দাগিরে আল্লায় স্পষ্ট দুজখো দিবা। পড়উক্কা নাউজুবিল্লাহ। তে অউকা আপনারা বউক্কা, বইলে ভালা লাগে, উবাইলে ভালা লাগে না, অউকা। ফেঁচা ইস্তরির দাম দিমু নে আমি। প্যান্টিগু নষ্ট অই যায় কিন্তু, অউকা একটুতা। অউকা, অউকা, আল্লাহ মেহেরবানি, অউকা। অউকা, উবাই যেরা আছইন, অউকা, বউক্কা আইয়া। ইনা বারে উবাইলে, ই মর্যাদা পাইতা নায়, ই মর্তবাও পাইতা নায়। কষ্ট করি ঠান্ডা খাইয়া আইছইন যে জাগাত, বই দেউক্কা কি। তো আল্লার দরবারো শুকরিয়া আদায় করি। বিচারি অইলা তিন জাত, ওয়াহিদুন ফিল জান্নাতে, যে মানষে আফদালুল জিহাদে কালিমাতুল হাক্কে ইন্দা সুলতানিন জাবির। আমার আল্লার রসুলে জানাইয়া দিয়া দেইন, যে মানষে অন্যায়কারীর সামনে কেউর লাঠির বায় চায় না, টেকার বায় চায় না, কেউর বড়াইর বায় চায় না, গুষ্টির বায় চাইতো নায়। মানুষ গরিব অইয়া থাকলে অন্যায়রে অন্যায় আর ন্যায়রে ন্যায় কইয়া আঙ্গুল তুলা দিয়া প্রতিবাদ করে, ইলা মানুষ আছইন নি না নাই? আল্লার রসুলে ফরমাইন, জেহাদর ময়দানো গিয়া, বদরর যুদ্ধত গিয়া যেলা শহীদ অইছইন মানুষ, শহীদি মর্যাদা হাসিল, উহুদর ময়দানো গেছইন, শহীদ অইছইন, শহীদি দরজা পাইছইন। রসুলুল্লাহর আখেরি জমানার উম্মত অকলে অন্যায়রে অন্যায় দেখার বাদে আঙ্গুল তুলিয়া যুদি প্রতিবাদ করে, তা অইলে জেহাদর সওয়াব আঙ্গুল তুলার লগে লগে আল্লায় দিবা। ইটা আপনার আমার লাগি এবাদত। পড়উক্কা সুবহানাল্লাহ। যে মানষে হাছারে হাছা এবং মিছারে মিছা কইয়া ধরউক্কা ডিগ্রি দিবো, মানুষ মরি যাওয়ার বাদেও দুনিয়াত থাকতে মর্তবা বাড়াইল থাকবো। আর মাথার আধাত উপরে আল্লাহ রাব্বুল আলামিনে সূর্য যেদিন আনবা, এই সময় আল ইমামুন আদিলুন, আল্লার রসুলে ফরমাইন, তান মাথার উপরে ধরউক্কা আরশর ছায়া আইবো, আর আরশর ছায়া মাথার উপরে আওয়ার লগে লগে ফাকাদ হাররামাল্লাহু আলাইহিন নার, দুজখর আগুইন তান লাগি সাফ হারাম অই যাইবো। পড়ইন সুবহানাল্লাহ। অউ ন্যায় বিচারি বাচি গেলে পয়লা বেহেস্তো যাইতা। এখন বিচারির মাঝে সাহাবি অকলে জিগাইন, "ইয়া রাসূলুল্লাহ, আর দুই দাগি হুনলাম দুজখো যাইতা, এরা কেরা?" বুলে, "দুই দাগির মাঝে এক দাগির নাম অইলো ইসনানে ফিন্নার, দুই দাগির মাঝে ই দুইগুরর নাম অইলো, একটায় থুড়া পয়সা কড়ি খাইয়া বিচারো ধরউক্কা হাছারে হুদা, হুদারে হাছা। আর আরো দাগ মানুষ অইলো আগাও বুঝতো নায়, গুড়িও বুঝতো নায়। ধুর বেটা মাতিস না, চুপ, চুপ, চুপ। আয় রে।" অতা কইয়া কইয়া হল্লা হল্লা না চাইয়া চাইয়া কেরুরি না মাছ ভিতরে ওটা রইছে হকলতা। তাইন অতা কইয়া কইয়া অখান ঠিক করছইন। আখতা এদিন যেমনে গেছইন যাওয়ার বাদে বোধ হয় টেকা তুলার খরচ দিতা, ওটা আমারে 10,000 করি টেকা দিচ্ছে। বুলে, "তে চাচা আমার গেছে নাই।" তো অউ এদিন ধরউক্কা তার অউ যেন মাতিস না, মাতিস না কইয়া থইছিল, অউ অকটারে আনিয়া এদিনকু ঠাউয়া দিবো। চাচায় পাও ধরতে ধরতে রেই অইতা নায়। আছে নায় নি? অউ যেন এক দাগ মুসল্লি অকলর ইলা যে খাসলত রইছে, ই চরিত্র তনে যে মানুষ বাচিয়া রইছে, মাবুদ আল্লায় কইন, "কু আনফুসাকুম", ই মানুষটা দুজখ তনে বাচছে, "ওয়া আহলিকুম নারা", তার পরিবারও দুজখর আগুইন তনে বাচছে। পড়ইন সুবহানাল্লাহ। এক দাগ মানুষ আছইন মুসলমানর মাঝে, এক দাগ মানুষ মুসলমান, মিছা তো অনো মাতরা, ইতা তো ঠিক আছে নানি? আল্লার দুয়াই, খোদার কসম, শুয়রর গুস রে বাবা। মা, আল্লার দুয়াই কইলো তে কইলো, খোদার কসম কইলো তে না, শুয়রর গুস আবার এক টুকরা ইনো কেনে? তে ইতা মাতরা মানুষ সমাজো আছইন নি না নাই? আছইন, এর মাঝে কসমও দিছে ডাট করিয়া। কসম করলে কসমর কফফারা কতখান? কসম যুদি কুনু মানষর কবুল অইযায়, গ্রহণযোগ্য অইযায়। তে কসমর কফফারা অইলো 10 জন মিসকিনরে দুইবার পেট ভরিয়া ভাত খাওয়াইতা। পড়উক্কা সুবহানাল্লাহ। এও যুদি পারইন না, তে 10 জন মিসকিনরে নমাজর উপযোগী আপনে কাপড় দিতা। বেটিন অউক্কা আর বেটাইন অউক্কা। বেটিন অইলে এখান কাপড়, বেটা অইলে ধরউক্কা একটা পাঞ্জাবি অউক বা শার্ট অউক, এরপরে লুঙ্গি এখান অউক, মাথাত একটা টুপি দিতা, অউ হালতে ধরউক্কা তার নমাজর উপযোগী ব্যবস্থা অইতো। এও যুদি পারইন না, তে আইজ, কাইল, আগামী পরশু লাগ তিনটা রোজা রাখা লাগবো। আর না অইলে কবিরা গুনাগার সাব্যস্ত অইয়া আল্লার জাহান্নামো যাইবা। অউ ডরে যে মানষে ই জাতর নাফরমানি তনে বাঁচিছে, আমার আল্লায় কইন, "কু আনফুসাকুম", এ মানুষ বাঁচলো, "ওয়া আহলিকুম নারা", তার পরিবারও দুজখ তনে বাঁচলো। পড়উক্কা সুবহানাল্লাহ। মুরব্বি অকলর মাঝে একদাগ মুরব্বি আছইন, নিরাই বইছইন, বওয়ার বাদে পরিবারর মুরব্বি তাইন। মায়, এখনো 10-25 বাদ দেইন না। আছে নানি, তাস মাররা। এরপরে রং রং আর গালাগালি, দুগুদি মাইর, চাটা লাগানি, বুঝছইন নি, আর মাতব্বরি তারা ফাইলতা। ইতা মানুষ সমাজো আছইন নি না নাই? নমাজও নাই, রোজাও নাই, আল্লাহ বিল্লাহ কুন্তা নাই। এরপরে ধরউক্কা, খালি ধরউক্কা, দায়িত্বপ্রাপ্ত অই থাকি। হাশরর মাঠো আল্লায় ডাক দিবা, আল্লার হাবিবে জানাইন, "ও বেটা মুরব্বি, এই মুরব্বি, আর রাজুলু রাইন আলা আহলে বাইতিহি, আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম।" সহিহ বুখারী ও মুসলিম। পড়উক্কা একবার আস্তাগফিরুল্লাহ। হাশরর দিন জিগাইবা, "ও মুরব্বি, মুরব্বির বউ?" বুলে, "জি।" বুলে, "তুমি কি দুনিয়াত থাকতে কিতা করতায়?" বুলে, "আল্লাহ, দুনিয়াত থাকতে মানে বিচার উচার করতাম, এরপরে যা পারতাম দয়া তুতা ইখান তো আর পারা আছিল, আল্লায় দিলে যেগুরে যা পাইতাম খালি গালিতাম।" "নমাজ উমাজ পড়ছিলায় নি?" বুলে, "জি না।" বুলে, "আর কিলা কিতা করতায়?" বুলে, "যেবায় পাইতাম অবায় খালি লইয়া লইয়া খাইতাম।" এমনে তো আছিল গালিয়ানি, অখান করা, এরপরে ধরউক্কা মোটামুটি আমার মাঝে এক দোষ আছিল, বন্দেদি খেতো যাইতাম না অবশ্য, খালি আঙ্গুল দি ইশারা দিতাম, "ও বেটা, ভাতিজা।" "জি।" তো ইবা, "আসসালামু আলাইকুম চাচা।" এখন আলির কান্দাত গিয়া আত দি ইশারা দিছইন, "ও বেটা, ভাতিজা।" কামলা বেটায় চাইলো। আর আত দি যেমনে সিগনাল দিছইন, অমনে এমনে। মানে তেড়া আইল তাহলে তুমি আল্লার মেহরবানি সিধা করি ফেলাই দিবে। তুমার বাবায় দি সম্পদ আনতায় নি কা? অতা মুরব্বির কাম নি? ইতা সমাজর মাঝে আছইন নি? বুলে, "কিলা এই যে আত দিছে নিশা, তাইন পুরা মুসলমান নি?" বুলে, "না। আল মুসলিমু মান সালিমাল মুসলিমুনা মিন লিসানি ওয়া ইয়াদিহি, আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম।" রাওয়াহুল বুখারী ওয়া মুসলিম। পড়উক্কা একবার আস্তাগফিরুল্লাহ। প্রকৃতপক্ষে অউ মানুষ মুসলমান, ও প্রকৃতপক্ষে ই মানুষটা মুসলমান, যে মানষে তার আত দি আর জিব্বা দি মানষর ক্ষতি করে না। তে জিব্বা দি কইলো, "ও ভাতিজা", চাইছইন ভাতিজা। আর আত দিয়া এমনে যেন সিগনাল দিছলা, অউ যেন সিগনাল দেওয়ার কারণে আতে আর আপনার ক্ষতি করিলাইলো, আরক বেটার ধরউক্কা আইল কাটিয়া আনিলাইলা। এই আইল কাটিয়া আনার কারণে ইউতাওয়াকু ইয়াউমাল কিয়ামাতি 70 আরদিন। আমার আল্লার হাবিবে ফরমায়, 700 খান মাটি কিয়ামতর ময়দানর দিন আপনার আমার গলাত ঝুলন্ত করিয়া রাখানি অইবো। আমার গলাত থাকবো অতখান। আর মাটি আনবা ধরউক্কা, যা আছলা পুবর বন্দর উত্তরর আইল, সড়কর ফেটনা, এরপরে বিছরার এড়া, এরপরে আওরর কান্দাবায়দি যেবায় চান্স মিলছে, তেড়ারে সিধা করা। হাশরর ময়দানর দিন হকল মাটি আনি আমার গর্দনাত দেওয়া অইবো। আর এর বাদে ফিরিস্তা অকলে আতর মাঝে গদা অকল লইবা, ওয়া মা জাআলনা আসহাবান নারি ইল্লা মালাইকা। ফিরিস্তা অকলে কইবা, "দেও রে, আইজকু পারো তে যাও আরো দুনা দিতায়, খেছো।" সিটে বাটা দিবা, মাইর খাইতে খাইতে ভাই দাঁত ফাইর ছুটি পড়ি গেছে গি। চকু বায় মারছইন, চকু গলিয়া যার, চিৎকার অকল দি পড়ছইন। ওয়াই বাড়ি মারছইন, আড় গুড় ভাঙ্গিয়া গুড়া অই যার। আল্লায় কইন, লা ইয়ামুতু ফিহা ওয়ালা ইয়াহইয়া। তুমি মরিও না, বাঁচিও না, অবিরাম খালি সাজা পাইতে থাকো। খালি চিৎকার অকল দিবা, মরামরির কুনু কারবার নাই, বাঁচাবাচির কুনু কারবার নাই। এর বাদে ফিটা খাইতে খাইতে, এর বাদে হাজার হাজার লাখ লাখ কোটি কোটি বৎসর ই জাতর পেরেশানি, কষ্ট এবং লাঞ্ছনা, অথচ ই যন্ত্রণা আপনার আমার ভোগ করা লাগবো। এই যন্ত্রণা ভোগ করবার ভয়ে যে মুসলমানর বাইচ্চাইন্তে ই বদ খাসলতরে ছাড়ি দিছে, আমার আল্লায় কইন, "কু আনফুসাকুম", ই মানুষ বাঁচছে, "ওয়া আহলিকুম নারা", তার পরিবারও বাঁচছে। পড়েন সুবহানাল্লাহ। ইতা সমাজো আছে না নাই? অউ যে নাত দি কাটিয়া যেন নিলা, এখন ইখান যে নিলাম, আপনার জমিন টুমা তো আমার জমিন টুমার কান্দাত। উপরর টুমা অইলোগি ধরউক্কা, উপরর টুমা অইলোগি ধরউক্কা আপনার, আর তলর টুমা অইলো আমার। আমি যেন ছেদাইয়া কতগুনি এক আত আর তিন পাওয়া আত লামাইলাইছি, চাইর আঙ্গুইল লামাইছি, মাটি হকলটি দেওয়া অইবো। আমার জীবনে আমি নমাজ পড়তাম, আমার জীবনে আমি রোজা রাখছি, আমার জীবনে কয়েকবার হজ করছি, জাকাত দিছি, এবাদত করছি, বন্দেগি করছি, কুনু জিনিসর ত্রুটি আমার নাই। নেকির তো অভাব নাই, গিলা লাগি রইছে। আর ডাক দিবা, "পুবর বন্দর, অমুকর লগর আইলর মালিক যেইন আছইন, রেডি অও।" জিগাইবা, "তুমার অভিযোগ কিতা?" বুলে, "আল্লাহ, আস্তা ই ধার কাটি নিছেগি।" অউ জিগানি অইবো, বুলে, "মাটি একবায় ওজন দেও, নেকি একবায় ওজন দেওয়া অইবো।" এর বাদে শেষ পর্যন্ত আপনার আমার নামায়ে আমলর যত নেকি আছে, এবাদত করছিলাম, সারা নেকি অকল, সারা নেকি অকল যা আছিল, আমার জীবনর নেকি আপনার মাটির বিনিময়ে নিলাম। নিতে নিতে এখন দেখা গেছে আর নাই। আমার আল্লায় ডাক দিবা, "ইনতালিকু বিআবদি ইলান নার।" হে ফেরেশতা, ও ভাইয়া, উষ্টাইয়া ইগুরে দুজখর আগ্নিত ফালাও। দুজখর আগ্নির মাঝে আপনার আমার জ্বলা থাকবো, এদিন নেকি নাই, মানষে লইয়া যাইবা গিয়া। এই ডরে যে মানষে আল্লার নাফরমানি তনে বাঁচিয়া রইছে, আমার আল্লায় কইন, "কু আনফুসাকুম", এ মানুষটা বাঁচলো, "ওয়া আহলিকুম নারা", তার পরিবারও দুজখর আগুইন তনে বাঁচলো। পড়েন সুবহানাল্লাহ। ইতা সমাজো চলের নি না চলের না? আইল কাটাকাটি। এরপরে ধরউক্কা, আইল কাটিছইন তে এখন মুরব্বি অকল বইয়া বিচারর রায় দিলে, কাটিলাইছইন ইবা অনো, দে দাগে কুস্তি লাগতা। ছোট ছোট রাখাল ফালর মাঝেও তো বিচারি আছে, মুরব্বি অকলর মাঝেও বিচারি আছে। পারে না বাবারে, তুমরা দরবার করিও না, আমার পিঠিত দুইটা মারি দেও, তবুও বাবারে মাইর করিও না। কইয়া যেমন মুরব্বি অকলে দি দিছইন কুটা একটা মারিয়া। বাপরে, এখন যেমনে আরো মুরব্বি যেগু আছে, দানা মুরব্বি, দানা মুরব্বি চিনছইন নি আপনারা? এ বেটা ঘুম তনে উঠি যাছিয়া, খানির টাইমে গিয়া উঠিবো। "চাচা, কিতা বেটা, আসসালামু আলাইকুম।" ই টাইমে আর অর্থ নাই, তুমারে চাটাত লাগাইয়া বিচার অখান করতো পারি, বা চাইরটা না আইলে অইতো নায়। ওই মুরব্বি বার অইছে আর বার অইয়া গিয়া আর এখন কয় এই যেন যে পরিস্থিতি রইছে, এখন কয় কিলা কিতা করা যায়? আল্লার বন্দায় মুসল্লি যেইন আছইন, হিগিয়ে খবর পাইয়া কয়, "দেখরায়নি, অমুকর হুয়া বিচার করতো নি, বিচার করদার ঘরর বিচার। তার মায়ে আমরার বাড়ি কতদিন কাম করলো।" অউ দেখউক্কা ইজ্জত মারিলা না, ভালোবাসার মান মারাত লাগছে। তার বাপে ইয়া কাম করলো, এই করলো, সেই করলো। অতা কইয়া আরক জনর ইজ্জতি মানষর ইজ্জত মারে, মারিয়া আর এর বাদে শেষ পর্যন্ত হুন, কিতা অইছে বুলে, "আয় কুটা মারি দে", অইছে, ধুর, গাড়ুয়া মারি। আবু আল্লায় আমারে রাখছে, বুকুত তো মারে, এবো আল্লায় আমারে রাখছে। আল্লায় কইন, "ওয়ালা তামশি ফিল আরদি মারাহা।" তুই ই বুকুর আড়ুর ধরিয়া ই ছানি দিলাম আমি, তুই দেখি তাবাইয়া ভাঙ্গিয়া লইতেস। আমার আল্লাহ রাব্বুল আলামিনে কইন, "আচ্ছা, ঠিক আছে, এক বাট আছে।" এখন এই যে বুকুত তাবাই বইয়া আল্লায় আমারে রাখছে, ফালাই ছুড়াইয়া। ইগিয়ে গিয়া ফালাইছে, বাদর দিন আরবার অউ যেন যেরা দিছলাম, আয় মুরব্বি অকলে ঠিক করি, ইখান শেষ। কুটা ফালাইছে তে এখন কিতা আবার মাফতে হতা করো, হতা করো। অউ দিলাইলো। আল্লার রসুলে ফরমাইন, "লাআনাল্লাহু মান সারাকা মানারাল আরদ", আও কামা ক্বালা আলাইহি ওয়াসসালাতু ওয়াসসালাম, রাওয়াহুল বুখারী ওয়া মুসলিম। পড়ুক একবার আস্তাগফিরুল্লাহ। মুসলমানর মাঝে ইলা মুসলমান, একজন বিচারি মানষে বিচার করিয়া ইনক সীমানার খুঁটি বাড়িয়া দেওয়া অইলো, কিন্তু আরো একজন আল্লার বন্দায় ধরুকা ই মানষরে ফিতনাত ফালাইতো করি কুটাটা উগলাই লইলো। আল্লার রসুলে জানাইন, "লাআনাল্লাহু", আল্লার টাটা পড়বো, আল্লার গজব পড়বো, আল্লার লান্নতি গুরুরে পড়বো। মান সারাকা, যেগিয়ে চুরি করছে, মানারাল আরদ, সীমানার কুটা। আপনারে না জিগাইয়া বিচারি অকল পাঁচজনে মিলিয়া যে কুটা মারছিলা, না জিগাইয়া উগলানির কারণে যে কইয়া ইটারে উগলাই লইছে, আল্লাহ রাব্বুল আলামিনে হেরা না জানার আগ পর্যন্ত লুকাইল যুদি জিনিস থাকে, কিয়ামত পর্যন্ত আল্লাহ রাব্বুল আলামিনর গজব লান্নত আর টাটা পড়া আরম্ভ অইবো। এই টাটা পড়ার, গজব পড়ার, লান্নত পড়ার ভয়ে যে মানষে আরকজনরে ই জাতর ব্যবহার করা তনে যে মানষে বাঁচিয়া রইছে, আমার আল্লায় কইন, "কু আনফুসাকুম", এ মানুষ দুজখ তনে বাঁচছে। পড়েন সুবহানাল্লাহ। সমাজর মাঝে ইতা মানুষ আছে নি না নাই? কুটা উগলাওরা মানুষ নাই? আছে না? এরপরে ধরউক্কা কুটা উগলাওরা, আইল কাটরা মানুষ নাই? আছে। এরপরে আরো দাগ মানুষ আছে, মিছা মাতরা মানুষ। বাপরে, মাতিস না রে বেটা, কাইল বাজারো গেছলাম বা, অমুক বাজারো, নাম করা বাজারো। বাবারে, আল্লায় দিলে, বুলে, "কিতা অইছে বা চাচা?" গেছলাম রে বাবা, এক গুয়াল উঠিছে, বউত গুয়াল আল্লায় খাবাইছে বেটা, কিন্তু বউত গুয়াল খাবাইছে, আনছিলাম 5100 টেকা দি। বাবা, এখন পর্যন্ত মুখো তনে ই তেল যার না। তার বাপর মুড়ি ঠান্ডার মাঝে বার তনে বারইছে না, কিন্তু টাটকাটা মাত আপনার লগে গফ করের। এ গেছিল কি বুলে, গিয়া 5100 টেকা দি লইয়া আইছি। ইলা মানুষ সমাজো আছে না নাই? বুলে, "ইন্নামাল কিযবু লিকুল্লি যুনুবি উম্মুন।" মার গর্ভ যেলা সন্তানর জন্ম হয়, মার গর্ভ তনে সন্তানর যেভাবে জন্ম হয়, মিছা মাতর পেটো তনে কবিরা, সগিরা, শিরিক, বেদাত, কুফরি, ফাসিকি, নেফাকি সব গুনার জন্ম হয়। অউ ডরে যে মানষে তার 2 ইঞ্চির তুতাখানরে সোয়ারি রাখছে, আমার আল্লায় কইন, "কু আনফুসাকুম", ই মানুষটা দুজখর আগুইন তনে বাঁচছে। পড়েন সুবহানাল্লাহ। মুখ ইনো কয় ইঞ্চি অইবো? আমার বেশ অইতো নায়, হুরু তো 1-2 ইঞ্চি অইতো পারে। আপনারার কয় ইঞ্চি অইবো? অইলেও তো 2 বা 2.5 ইঞ্চি অইবো। এখন ই 2 ইঞ্চি তুতারে ধরউক্কা কন্ট্রোল করা যার না। যুদি আমরা মসজিদর দরজার লাখান আর বাড়ির ধরউক্কা 3 ফুটি, 3.5 ফুটি আর 4 ফুটি দরজার লাখান তুতা যুদি অখান থাকতো, তে মনো কয় একেবারে ডাইরেক্ট আমেরিকা তনে ধরউক্কা অউ আগ্নেয়াস্ত্র আনিয়া তুতা সোয়ারা গেলো না অনে। ইলা মানুষ সমাজো আছইন নি না নাই? অউ এরলাগি কইন আল্লার হাবিবে, "মান সামাতা নাজা", যে মানষে চুপ রইছে, বাদ কামো তনে যে মানুষ চুপ রইছে, আমার আল্লায় কইন, ই মানুষ জাহান্নামর আগুইন তনে বাঁচছে। পড়ইন সুবহানাল্লাহ। সমাজর মাঝে আমরা কিছু মানুষ অকল রইছে, মান সামাতা নাজা, যে মানুষ চুপ রইছে, যে মানুষ বিরত রইছে, ই মানুষ দুনিয়া এবং আখেরাতর আযাব তনে মুক্তি পাইছে। পড়উক্কা সুবহানাল্লাহ। আচ্ছা, বেটা মানুষ বালা ইলা মিছাউ মাতিল্লো, বেটিন্তর মাঝে ইলা নাই নি? মায়, বেটিন্তর মাঝে ইলা আছইন। সকালে ঘুম তনে উঠিছইন, উঠার বাদখানো আঙ্গুলিত লইছইন চুন আপনার। লইয়া ওডি, অউ দেখউক্কা, মাই গো, বুলে, কিতা অইছে? তোর হউররে সাইজ করিবে গো মাই, আমি আইয়ার ভাই। কইয়া বারই গেছে গি, বারইয়া হগুর অতা, হগুর অতা, হগুর অতা, হগুর অতা মাত। দুনিয়ার যা বেটাই মানষে কিগুর ঘরো হুরুর তা এগু অইলো, কিগুর কিতা অইগেলো, কিগুর কিতা না অতা খালি বাউলি মাত লইয়া আছইন। ইতা সমাজো মানুষ আছইন নি না নাই? এগুদি আরো 14খান লাগাইলো, আইয়া ঘর তনে বারইয়া আইলো। স্বামীর ইজাজত ছাড়া যেন ঘর তনে বারইলা। কার কথা, কার ইজাজত? স্বামী নাই, কিন্তু স্বামীর তো ইজাজতর দরকার আছে মুরব্বি হিসাবে। আল মারআতু রাইয়াতুন আলা বাইতি যাওজিহা ওয়া ওয়ালাদিহি, আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম। আল্লার হাবিবে ফরমাইন, স্বামী যেইন আছইন, স্বামীর স্ত্রী হিসাবে যেইন আছইন, স্ত্রী অইলা স্বামীর ধরউক্কা সংসারর যা যাবতীয় বউ, ফুয়া, ফুড়িন, ইতা হকলখানর ধরউক্কা খিয়াল, খুজ, স্বামীর সায় সম্পদ, টেকা পয়সা রক্ষা করার লাগি ই মহিলা মুরব্বি। পড়উক্কা সুবহানাল্লাহ। এখন আমার যেন মহিলা অকলর মাঝে বউত মহিলা অকল আছইন সমাজো, ঘর তনে বারইছইন, বারনির বাদখানো মহিলার, একজন মহিলার মর্যাদা কতখান, নেককার মহিলার। আল মারআতু সালিহাতু খায়রুম মিন আলফি রাজুলিন গায়রি আমালিন সালিহিন, আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম। আল্লার হাবিবে ফরমাইন, একজন নেককার মহিলা 1000 আবিদর চেয়েও আল্লার গেছে বেশি ইজ্জতি। পড়উক্কা সুবহানাল্লাহ। 1000 আবিদ, 1000 দরবেশ, 1000 দরবেশর চেয়েও একজন আপনার আমার ফুড়ি, বইন, বাগনি, বাতিজি, এরার মর্যাদা আল্লায় বাড়াইছইন। পড়উক্কা সুবহানাল্লাহ। কেনে? তবে শর্ত অইতে অইবো চাইরটা। ইজা সাল্লাত খামসাহা, যে মহিলায় ইজা সাল্লাত খামসাহা, উজর ছাড়া যে মহিলায় নমাজ ছাড়ইন না, ওয়া সামাত শাহরুহা, উজর ছাড়া যে মহিলায় রোজা ভাঙ্গইন না। উজর বলতে কিলা? 9 বছর বয়সর মেয়ে আর 55 বছর পর্যন্ত গেলেগি প্রত্যেক মহিলা অকলর শরীরো প্রত্যেক মাস আইয়া হারলে শরীরো একটা অসুস্থতা দেখা দেয়, ওটার নাম অইলো উজর। অউ উজরর কারণে যদি কুনু মহিলায় ধরউক্কা নমাজ ছাড়ে, উজরর কারণে রোজা ভাঙ্গিলায়, ইজা সাল্লাত খামসাহা, যে মহিলায় উজর ছাড়া অসুবিধা নমাজ ছাড়ইন না, ওয়া সামাত শাহরুহা, উজর ছাড়া রোজা ভাঙ্গইন না, ওয়া আহসানাত ফারজাহা, এবং নিজর উজর, ধরউক্কা নিজর স্বামীর, ধরউক্কা স্বামী ব্যতীত অইন্য কুনু পুরুষর লগে ধরউক্কা বাদ কামো শরিক অইছইন না। মা, বাদ কামো। ইলা বউত মহিলা অকল আছইন, বিয়ার সময় আইছে, আওয়ার লগে লগে অখনকু আরম্ভ অইছে ধরউক্কা। আগে খোলর গান আছিল, এখন ইতাত বাজাইন না তো। আগে আছিল, খোলর গান আছিল না, এনি সাব অকল? খোলর গান আছিল। আপনারা হুনছইন নি বাজাইতা যেন বিয়াত? মা, জামাই আইছইন বিয়া করতা, কইন্যারে করো সাজন, বাইরম বাইরম করে আমার মন। আই জমানাত, এখন বাইরম বাইরম, আগে খোলর গান আইতো। মা, এখন দেখতে দেখা গেছে, এখন আর হি বাইরম বাইরম নাই, এখন তো বার অই গেছইন গি অলই দিতা করিয়া। গাত অলই দেও। এরপরে হেমনে করো, আস্তা দেশর মানুষ সামনে বওয়াত আইবা, ফটো উঠাইবা, আর ধরউক্কা আমরা দেখা দিমু, আল্লায় দিলে দেখিলাইছে। ইলা দেখা শরীয়তে হালাল নি? النظرة سهم مسهوم من سهام إبليس، أو كما قال عليه الصلاة والسلام. অনিয়ন্ত্রিত দৃষ্টি ইবলিসর তীরর মতো আকর্ষিত করে। কউক্কা নাউজুবিল্লাহ। বেগনা মানুষ, বেগনা বেটি মানুষ ইনো বইছইন বওয়ার বাদখানো। এখন দেখা গেছে হি জমানার জাহিলি যুগ তনে এখন আরো বড় জাহিল অকল মানুষ অই গেছইন। ওরা ইন্না ওরা না, অলই দেখা দেরা। এরপরে হবায় ইয়ো কররা। এরপরে ধরউক্কা দুনিয়ার যত বাদ কাম আছিল, অতা মানষও শরিক অই যারাগি। ইতা মানুষ, ইতা শরীয়তের, আল্লার রসুলে হজরতে মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার লগে যে সময় শাদি মুবারক অইলো, হজরতে খাদিজা রাদিয়াল্লাহু তাআলা আনহার লগে শাদি মুবারক অইলো, ই সময়ে ইলা আছিল নি জাহিলিয়তর কুনু কারবার? বুলে না। এরলাগি ধরউক্কা শরীয়তর হুকুম অইলো, لا يخلون رجل بامرأة ولا تسافرن امرأة إلا ومعها محرم. فقال رجل: يا رسول الله، اختبأت بغزوة كذا وخرجت امرأتي حاجة، قال: اذهب فاحجج مع امرأتك. رواه البخاري ومسلم. পড়উক্কা একবার আস্তাগফিরুল্লাহ। আমি আপনারার সামনে অখান কইতাম চাইরাম, অউ যে জাহিলি যে নমুনা ধরছে, বুলে জাহিলি, لا يخلون رجل بامرأة। আল্লার রসুলে জানাইয়া দিয়া দেইন, কুনু পুরুষ অকল চাইও কুনুদিন মহিলার পিছনে পিছনে ঘুরিবায়। এখন দেখা গেছে স্কুল, কলেজ, মাদ্রাসা পড়া শুরু আরম্ভ অইলো। কোরআন শরীফর পয়লা আয়াত নাজিল অইছে, "ইকরা", পড়ো। এখন তো স্কুলো তো পড়া আছে, মাদ্রাসাতো আছে, আমার ফুড়িগু যাইতো পড়াত, আমার ফুড়ির মর্যাদা 1000 আবিদর চেয়েও মর্তবা বেশি। المرأة الصالحة خير من ألف رجل غير عمل صالح، أو كما قال عليه الصلاة والسلام. رواه البخاري ومسلم. পড়উক্কা আস্তাগফিরুল্লাহ। আল্লার হাবিবে ফরমাইন, 1000 আবিদর চেয়েও, 1000 আবিদ মানুষর চেয়েও আপনার আমার একজন মেয়ের মর্যাদা আল্লার গেছে বেশি। এই মেয়েটা পয়লা আল্লার হুকুম জারি, পয়লা নাজিল অইছে, ইকরা, পড়ো। পড়ার লাগি যার মাদ্রাসাত মক্তবো। মা, আপনার আমার ফুয়াইন এখনকু যে ফুয়াইন অইছইন, প্যান্ট ফিনছইন বাবায়, ইতা আপনার ওটার নাম কিতা কইন যে জিন্স। আইজ ভিজাইতে অইলে কাইল হিবায় পানি যে হোম হোম উড়ে দি যারা না। আল্লায় দিলে চাচায় ফিনছে, বুলে জিন্স ফিনছে। মুরব্বি অকলর মাঝেও ইলা নমুনা ইতা তাকিদ করা, আমি আমার ফুয়ায় অতা করের, আমি ইখান দায়িত্ব আমার উপরে বর্তে নি না, না? বুলে, কেনে? الرجل راع على أهل بيته। আমি পরিবারর মুরব্বি, দায়িত্বশীল। আমারে জিগাইবা, ফুয়ায় কার লগে চলের, ফুয়ায় কার লগে যার, ফুয়ায় কার লগে ধরউক্কা বাইয়াফি করছে, ফুয়া কুনবায় কুন বাগানেদি যার, মদর ফাট্টাত হামার নি, জুয়া খেড়ে খেলর নি। المرء على خليله فلينظر أحدكم من يخالل. رواه البخاري ومسلم. পড়উক্কা আস্তাগফিরুল্লাহ। বন্ধু তার প্রভাবে, বন্ধু তার বন্ধুর লগে তার খাসলতে ধরউক্কা প্রভাবান্বিত অই যাইবো। এর লগে কার লগে কিলা চলাফিরা করের, ই দায়িত্ব অইলো মার বাপর দেখা। পড়উক্কা আস্তাগফিরুল্লাহ। আমরা মুরব্বিয়ে তো আল্লায় দিলে দুনিয়াত ধরউক্কা ইলা ফুয়াইনও আল্লায় দিলাইছইন দুই তিনগু, চাইরগু বিদেশ গেছেগি, কুনু কাম নাই। দোকানো আল্লার মেহেরবানি বইলাম, আর দুগুদি মুনাফিকি লাগাইয়া খালি মাইর মার্কা করে, টাটা, তুমরা যেতা করো, কিন্তু মরে খালি কইবা, "আসসালামু আলাইকুম।" ইতা মানুষ আছইন না নাই? তে ইতারে নু আল্লায় কাইল কিয়ামতর ময়দানর দিন আল্লার হাবিব ফরমাইন, "ও মুরব্বি, হুঁশিয়ার থাকো, কাইল কিয়ামতর ময়দানো যেবলা উঠিবায়, মাথা থাকবো তলেদি, পাও থাকবো উপরেদি, সুরত বদলাইলাইবা।" বলে, সুরাতুল খিনজিরে, শুয়োরের লাখান গেড়গেড়ি ডাকি হাশরর ময়দানো আল্লায় উঠাইলাইবা। আর আমার আল্লাহ রাব্বুল আলামিনে জানাইয়া দিয়া দিবা। বলে, কিলা? "ওয়া মা আদরাকা মা সাকার।" সাকার দুজখ চিনো নি? লা তুবকি, বাকি রাখে না, ওয়ালা তাজার, ফিসকি যাইতে দেয় না, লাওয়াহাতুল লিল বাশার, ইটা মানষরে ঝলসাই দিবো। আলাইহা 19, দুজখরে কন্ট্রোল করনেওয়ালা 19 জন দারোগা আল্লাহ রাব্বুল আলামিনে তৈয়ার করছইন। ওয়া মা জাআলনা আসহাবান নারি ইল্লা মালাইকা, ফিরিস্তা অকলে ধরউক্কা কঠোর আযাব দিতে থাকবা। এই আযাবর ভয়ে যে মুসলমানর বাইচ্চাইন্তে, আমরা মুসলমান হিসাবে আমরার দায়িত্ব তো অবহেলা করি আল্লার নাফরমানি তনে বাঁচিয়া রইছইন। আমার আল্লায় কইন, "কু আনফুসাকুম", ও তুমরা বাঁচো, "ওয়া আহলিকুম নারা", তুমরার পরিবারও দুজখ তনে বাঁচছে। পড়উক্কা সুবহানাল্লাহ। ই কথাটা বুঝাইতাম পারছি নি সাব? আমার ফুড়ি পড়াত যায়, মা, এখন ফুয়ায় দেখউক্কা স্কুলো পড়ে, কলেজো পড়ে, মুখেদি আঙ্গুল হারাইয়া, হু, শিল্লি দেওয়া। বলে, কিতা? বলে, "আমার ইগু যে খাটালি গুন্ডা, ইগু দায়িত্ব বাপর নায় নি, মার নায় নি, মাদ্রাসার হুজুর অকলর বা স্যার অকলরে দিছে, সরকারে আইন করি দিছে, মারি দেইন যুদি বা বেশি শাসন করইন যুদি, তে তানে শিক্ষকর, তান উপরে পানিশমেন্ট অইয়ার। এর দায়িত্ব বাপর নায় নি, মার নায় নি?" মা, এখন ফুয়ায় মুখেদি আঙ্গুল হারাইয়া করে করে ফুড়ির করইয়া দৌড়ে, ইটা ফুয়ার শান নি, মা বাপর ইগু দায় দায়িত্ব নায় নি? কুল্লুকুম রাইন ওয়া কুল্লুকুম মাসউলুন আন রাইয়াতি। পড়উক্কা একবার আস্তাগফিরুল্লাহ। আমি দায়িত্বশীল, এরলাগি আমার ফুয়ায় কিগুর লগে মাতে, আমার ফুড়িয়ে কিগুর লগে চলে, আমার বউয়ে কিভাবে চলাফিরা করের, এমনকি ধরউক্কা আল্লাহ, আল্লার রসুলর পথে আছে কি নাই, ই দায়িত্ব আমি মুরব্বির উপরে। পড়উক্কা আস্তাগফিরুল্লাহ। এরলাগি বিচারো, আর যুদি বিয়ার সময় যুদি কুনুগিয়ে মুসলত কয় না, তে উসলত লাগাইয়া ঠাডা লাইতাম। ইতা এলাত মুরব্বি আছি। বলে, "কিতা অইছে?" বলে, "বিয়ার সময় মনে কইছে না, মনে কয় হুনি আমেরিকান কুনু একটা পার্টি আইছে, হিতা আইছে দেখার লাগি, আমার মাঝখানো খবর পাইছে। এখন দেখা গেছে তান ভাই ভাই আফসারি আপন ফুফু আছে, ফুফুর ঘরর ভাই, চাচার ঘরর ভাই, বইনর ঘরর ভাই না, এরা দেখার বাদে না, ধরউক্কা বিয়ার মামলত অইতো, আবসির, আবসির ফাইন্নাহু হারাম, আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম।" আল্লার হাবিবে ফরমাইন, "দেখিও নি তুমরা মামলত করো।" বলে, "কিতা দেখতায়?" বলে, "মা লিহা, যে বিয়া করতায়, বিয়া শাদি করতে গেলে, বেটি মানুষ আনতে গেলে, ও মা লিহা, এরার ধন সম্পদ আছে নি না না, ও জামা লিহা, কইন্যাগু আনতায় যেন সুন্দর সুন্দর আছে নি না না, নৌসা, আর কইন্যার পার্টিয়ে তুমরা পয়লা আগে আগে দেখিও, ও জামা লিহা, ও দিনিহা, এর বাদে গিয়া দেখিও ইতার ঘরো নমাজি, আল্লাওয়ালা, আল্লাওয়ালি আছইন নি না না, মা, বাপ, ভাই, বইন, যে ফুড়ি আনতায় ইগুর ঘরো নমাজি আছইন নি না না।" আল্লার রসুলে বইয়া মসজিদে নববীত ইবা বয়ান দেইন, এমন টাইমে একজন সাহাবি বওয়া তনে উঠি কইন, "ইয়া রসুলাল্লাহ, আপনার গেছে আমার একটা ফরিয়াদ জানাইয়ার।" বলে, "আমার মালিহা ধন তো নাই, সুন্দরও আমরার কম, এরলাগি আমরার ফুড়িনগুইন, বইন ভাগনিনগুইন ইতা বাড়িত পড়ি থাকতা নি?" আল্লার হাবিবে ফরমাইন, বলে, "না, ফাআলাইকা বিজাতিদ্দিন, যার ঘরো নমাজ বন্দেগি আল্লাওয়ালা, আল্লাওয়ালি মানুষ দেখবায়, অউ পরিবারর কালা থাকউক আর ধন থাকউক না, অউ পরিবারর একজন মহিলারে তুমরা বাড়িত, তুমরার এগু বীজ হিসাবে তুমরার বাড়িত ইগু একটা আওলাদ রাখিও।" অউ বাড়ির বীজ আনইন যুদি, হায় রে হায়, এই ফুয়াটা, এই ফুয়াটার অভাবে সকালে ঘুম বিয়া অইছে, অওয়ার বাদে কুনু রকম বাদর দিন গেছে, বাদর দিনর বাদর দিন রওয়ানা দিছে ঠেলা গাড়ি লইয়া। স্ত্রীয়ে জিগায়, "আপনে কই যারা?" বুলে, "রে, বিয়া তো শেষ অইগেছে, আমি যুদি ঠেলা লইয়া যাই না, অমুক কাম করি না, তা অইলে আমার দানা জুটিতো নায়।" এই মহিলাটায় কুন্তা চিনে না, আল্লার দরবারো বেচারা বেফানার লাখান কোরআন শরীফ তিলাওয়াত জানে, কোরআন শরীফ সামনে রাখছে, রাখার বাদখানো তিলাওয়াত করা আরম্ভ করে, আর নমাজ পড়ি আল্লার দরবারো বেইল তো উঠি গেছেগি। তিন কাম করলে, তিন কাম করলে হজ্জর সওয়াব মিলে। পড়ুক্কা সুবহানাল্লাহ। আমরা বউত মানুষ আছইন মক্কা মদিনা শরীফ গেছি না। সাহাবায়ে কেরাম অকলে জিগাইন, "ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, দূর দূরান্ত তনে মানুষ আইবা, হজো গেছইন না, এরারে কি ব্যবস্থা নেওয়া অইবো? জিগাইলা, তিন কাম যুদি তারা করে তে হজ্জর সওয়াব পাইবো। সাহাবী অকলে কওয়ার লগে লগে জিগাইন, পয়লা কাম কিতা? আইছইন নি হুজুর? তে তো আমরার চাঁদপুরি হুজুর তশরিফ আনিছইন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। শেষ দুরূদ শরীফ পড়ুক্কা, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহবিহি ওয়া সাল্লাম। আল্লাহুম্মা আমিন। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ও আল্লাহ, তুমার দরবারো ভিখারির বেশে আমরা হকল ফকির অকলে আত উঠাইছি, ইয়া আল্লাহ। এই পড়া গনার হাদিয়া আপনার হাবিবর রওজায়ে আতর মদিনা তৈয়বায় পৌঁছাইয়া আপনার হাবিবরে আমরার উপরে খুশ আর রাজি বানাইয়া দেও। তামাম আম্বিয়ায়ে কেরাম, খুলাফায়ে রাশিদিন, সমস্ত সাহাবায়ে কেরাম, আহলে বায়াত, আজওয়াজে মুতাহহারাত, হযরতে বড় পীর দস্তগীর আব্দুল কাদির জিলানী রহমতুল্লাহ আলাইহির রুহে পাকের সওয়াব পৌঁছাও। ই সিলসিলার যত ওলি অকল, আয় আল্লাহ, আয় আল্লাহ, দুনিয়া তনে বিদায় অইছইন, তারার রুহানি ফয়েজ আমরারে নসিব করো। চিশতিয়া, নকশবন্দিয়া, মুজাদ্দিদিয়া, শাজলিয়া, ওয়াইসিয়া, সরওয়ারদিয়া, আওয়ার মুহাম্মদিয়া তরিকতর যত ওলি আবদাল অকল গুজারিয়া গেছইন, তারার রুহে পাকে পৌঁছাও। আয় আল্লাহ, আমরার পীর ও মুর্শিদ সাহেব কেবলা ফুলতলি রহমতুল্লাহ আলাইহি, বদরে বদরপুরি, জৈনপুরি রহমতুল্লাহ আলাইহি, আয় আল্লাহ, ই সারা জাহানর যত ওলি আবদাল তারার রুহে পাকের সওয়াব পৌঁছাই। যেরা ই আয়োজন করছইন, আমরা যেরা শরিক অইছি, আমরার মা বাবা, দাদা দাদি, নানা নানি, চাচা চাচি, ভাই বইন, আমরার বংশ বুনিয়াদর যত মুর্দা মাটির তলে, তারারে মাগফেরাত নসিব করো। যদি কেউর হাতে আর পাওয়ে দুজখর বেড়িয়া লাগাইয়া রাখো, ভিক্ষা চাইয়ার রে আল্লাহ, সবরে জাহান্নামর আগুইন তনে মুক্তি দি তারার কবররে বেহেস্তর কুঠা বানাও। আমরার মুর্দেগান অকলর কবরো বেহেস্তি খানা নসিব করো, বেহেস্তি আতর দি, আয় আল্লাহ, আতর দিয়া কবররে মুআত্তর বানাইয়া রাখিও। আয় আল্লাহ, ই এলাকার যত মুর্দেগান আমরার আতর বায় চাওয়াত তারারে মাফ করি দেও। আয় আল্লাহ, যেরা ই আয়োজন করাইছইন, তারার আওলাদ অকলে, আয় আল্লাহ, সব মুর্দা অকলর রুহানি জিন্দা আওলাদর উপরে খুশ করো। আল্লাহ, আমরার মা বাপ, ভাই বইন, বিবি বাচ্চাইন নিয়া আমরা যেরা জীবিত আছি, অকলর হায়াতরে বাড়াইয়া দেও। এক মুঠ ভাতর লাগি মানুষ মানষর দ্বারে দ্বারে ভিক্ষা শিক্ষা করে রে আল্লাহ। ই ওয়াজর আয়োজন যেরা করছইন, দূর দূরান্ত তনে আইয়া যেরা শরিক অইছি, আমরারে আমরার মা বাবা, ভাই বইন, বিবি বাচ্চাইন্তরে কুনুদিন মানষর দ্বারে দ্বারে ভিখারি সাজাই ফিরাইও না। আয় আল্লাহ, আমরার ছেলে, আয় আল্লাহ, মেয়ে, ভাই বইন, আওলাদ যেরা হালাল রুজির লাগি বিদেশ বাড়ি গেছইন, তুমি আল্লাহ নিজে কফিল অইয়া ইতার রুজি রোজগারো বরকত দেও। আল্লাহ, খাস করিয়া এই মুহূর্তে খবর আইছে, আল্লাহ, আমরার বউত, আয় আল্লাহ, আটিতে বইতে বউত মানষে দোয়া চাইন বিদেশ যাইতে। আল্লাহ, আমরার যে বাচ্চাইন বিদেশ বাড়ি যাইবা, তুমি আল্লাহর কুদরতির এম্বাসি তনে যাওয়ার পথে যত ঘাটো আটকিবা, মাবুদে উদ্ধার করি নিও। আয় আল্লাহ, সভাপতি হিসাবে দোয়া চাইছইন, আল্লাহ, এলাকাবাসীর লাগি, আল্লাহ, সবরে তুমি মাগফেরাত নসিব ফরমাও, জীবিত যেরা আছইন হায়াতরে বাড়াও। ওয়া সালামুন আলাল মুরসালিন ওয়াল হামদুলিল্লাহি রাব্বিল আলামিন। আমিন। আসসালামু আলাইকুম।